เอา จั่งใดก็ดี มื้อนี้สินำธรรมนิทานมาเทศน์ให้ฟัง ในเรื่องวิญญาณแม่ลูกหลายตายบ่ได้แจกข้าว แม่นหยังเนาะ เพิ่นว่าอยากฟังเรื่องนี้ บางคนบ่ทันได้ฟัง ฟังแล้วก็ฟังอีก อานิสงส์ของการฟังเทศน์ฟังธรรมมีมั่งและมีมาหลายอย่าง แม่นหยังเนาะ ธรรมนิทานในเรื่องวิญญาณแม่ สมมุติสมัญญาพระคุณเจ้าประดิษฐานธรรมาสน์เบื้องกลาง องค์ทั้งกลางในแม่ใหญ่ ท่านพระอธิการสายทาน อิสรญาโณ เจ้าอาวาสวัดบ้านโนนสนาม แม่ใหญ่ เดี๋ยวนี้เป็นเจ้าอาวาสแล้วแม่ใหญ่ แต่ก่อนเป็นเจ้าอารวาส เดี๋ยวนี้เป็นเจ้าอาวาส หลับตาตั้งแล้วแม่ใหญ่ เป็นเจ้าอาวาสวัดบ้านโนนสนาม ตำบลตบหมู อำเภอเดชอุดม จังหวัดอุบล ถวายหน้าที่ ให้เพิ่นเป็นแม่จันที ยายจันทีเด้อใหญ่เด้อ ธรรมาสน์กลาง องค์ปริวรรตผัดกันไปทั้งพุ้น ท่านพระบดิกาสุรชัย สุรัตธรรมโม วัดอุดมพัฒนา ตำบลโพนงาม อำเภอเดชอุดม จังหวัดอุบลราชธานี นั่นทั้งพุ้นแม่ใหญ่เนาะ ถวายหน้าที่เพิ่นอาจารย์พระบดิกาสุรชัย รับหน้าที่เป็นโสรตะ ผู้ที่เป็นลูกชายแม่ใหญ่ ส่วนว่าอาตมาพระมหาอมรเทพ ปรสัมปันโน เจ้าคณะตำบลโนนเพ็ก เจ้าอาวาสวัดโนนเพ็ก อำเภอประยุ จังหวัดศรีสะเกษ แม่ใหญ่ เทศน์แต่เป็นเณรน้อย จนมาเป็นมอม จนมาเป็นมหา จนมาเป็นเจ้าคณะ จนเป็นอุปัชฌาย์แม่ใหญ่ คือสิบ่มีเวลาบวชดอกแม่ใหญ่เนาะ บ่ต้องบวชมันดอก คนมันบวชบ่หลายดอกคู่มื้อแม่ใหญ่ เอา อาตมารับหน้าที่เป็นลูกสาว ชื่อว่ามัทนี บัดนี้ฟังหน้าที่แม่จันทีออกเอ่ยเผยวจีว่าอย่างไร น้อมจิตใจรับฟังธรรมนิทานก็มีนากาละบัดนี้เทินมุง อภิวันทนาน้อม สิบนิ้วยืนแทนประยอม มาราการเอาน้อมสูง เอาน้อมสูง จากเสียงกลองของพิมพ์วง เอาเสียงรุ่งเข้าวังอ้อม โยมมาร่วมเบิ่งแสดงว่าดินน้อม หลายมันสมดอกข้าแบ่งเจ้าพาม ทานบุจันอา จันดารามังคบกะลาบลองบ่อหลวงต้มเนอ ละมันเลสิว่านอหรือสมมานสิฟาด นอหรือคมในวันนี้จังค่อยเบิ่ง สิเป็นตาหรือเป็นเครื่องอ่อนดังเบิ่งเย็นดังหนาว ในวันนี้จังเบิ่งเอา นี่อิน รับฟังเทศน์เสียงตั้งแต่เก่า เทศน์สินเก่าเฮาอีสาน พวกลูกหลานได้นำมาสมข้าฟังก็มีไว้ ขอแรงใจ ลาขอแรงใจมีแหง คือฝนหลั่งลงมาเอง จะเรื่องเรื่อยให้ล้านซุม รักคือนางตามหน้าซุม ฝนตกมาอังแต่นามา บัดยามเข้าสิแผ่พานนี้นะ ละเชื่อว่าเจดีย์นั้นสิดีเด่นหรือลงดาบ ขึ้นอยู่กับโยม ฟังสิซอยเชียร์ดอกหรือไม่เอ็น เอาโอละไก่บนบ้านเอ็น มาฟังกันบ่อนมานมวน คือจังสายน้องน้องรถด่วนจัดขบวนออกเล่นย้อยละ กันไหลยาวอ่อนบ่ลงอิงอิงอิงโอ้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 น้อง บัดนี้อาตมาภาพผู้รับแล้วซึ่งญาจารกรรมคำสมมุติจากพระเดชพระคุณเจ้าธรรมโนนได้ยกโยนโอนตำแหน่งแบ่งหน้าที่ ให้อาตมาภาพรับหน้าที่ของแม่ทันทีสืบต่อไป ซึ่งไม่ได้ในใจความว่า แม่ยายเอ้ย ข้อยนั้นเป็นแม่หม้าย ผัวตายหนีจาก เลี้ยงแต่ลูกน้อยๆ แลงเช้าพ่อบ่มี แม่ยายเอ้ย เป็นแม่ฮ้างแม่หม้ายแกมบ้านหนองม่วงอยู่นี่ล่ะ เป็นก็บ่เป็นแต่แม่หม้ายเด้ยายเอ้ย เป็นฮอดเบาหวานก็ยังว่า ตาก็บอดเด้ยาย จักบอดบ่บอดล่ะ ตั้งแต่เข้าบ้านมาข้อยก็ไปทางพุ้นโลด ไปฮอดพุ้นล่ะ สุดจุดพุทธธงคิว บัดนี้เฮือนงานก็บ่มี เลยกลับมาใหม่ นี่ล่ะยังว่าผู้เฒ่าตาบ่เห็นหงส์ยายเอ้ย มีลูกสาวอยู่ผู้หนึ่งนั่นชื่อว่ามัทนี ลูกชายนั่นชื่อว่าโสรตา เป็น ผอ. อยู่คนละหม่องละบ่อน แม่ใหญ่เอ้ย ลูกเต้าผู้ชายก็บ่ได้มาเยี่ยมจักเทื่อ มื้อนี้สิเอิ้นใส่ลูกสาวก่อน แม่ใหญ่มัทนีเอ้ย หล้ามา คำมา ลูกหล้าแม่ ยามนี้แม่ฮักเฒ่าฮักแก่ หากินหยังก็บ่ได้ ขอให้เจ้าคิดโออดสา สู้อดสา คำสามมารดาตายจาก ยากปานใดก็ให้สู้ อย่าไล่ถิ่มปล่อยวางแม่เด้อนี้เด้อ บัดนี้ ตอนนี้ฟังคติข้อ พอเป็นยาได้สีปาก หากบ่เสริมท้องเรื่องเด้อ บ่สมเอิ้นประยุกต์ก่อนยายเอ้ย คือจั่งลำนั้นบ่ฟ้อน บ่เห็นอ่อนดอกทั้งสิ้น พิณบ่มีสายตึง ดีดบ่ดังพอน้อย ขอบบ่มีลูกหอย เอาแขนควายก็แขนเป่า เทศน์บ่มีบ่อนเว้า ส่ำกินข้าวขาดแกง เทศน์มื้อนี้ให้โยมฟังอย่างแจบแจ้ง สิชี้แจงแถลงการ เจ้าว่าหลานทั้งสามองค์ แทรกพระธรรมที่ขอย้ำเด้อ เพิ่นอาจารย์สายทาน เพิ่นอาจารย์สุรชัย อาตมาอาจารย์มหามรเทพนี่เด้อ ร่วมกันเข้าทั้งสามองค์พระสงฆ์เทศน์ จารย์ทองเพชรแก้งข้อน้อย ประพันธ์เรื่องดอกแต่งก่อนยังอึดเด้อ เรื่องสดสดร้อนร้อนเด้อ เก่ากะเก่าธรรมบทใหญ่เอ้ย โอวาทธรรมตถาคต เรื่องนิทานพวมเดิมเด้อ เสริมกะเสริมแต่เพียงหน่อย บ่ไฟเกินให้ยืนยานเด้อ เปิดผนึกปึกตำนานเด้อ ตามนิทานที่เรียกร้องสนองให้ ดอกใส่งานเด้อ เอาละรอโยมน้องในตอนนี้ อย่าสิง่อยเหงาง่วงโยมทั้งปวงให้ฟังก่อนนะ ถ้าไปนั่งฟังเทศน์อยู่นี่ ถ้าหมู่เจ้านั่งเหงานอนสิได้เกิด เป็นนกเขาโบราณเฒ่า เพิ่นว่ามาเด้อ โอ้ยยายเอ้ย ไปฟังเทศน์นั่งก้มหน้า สิได้เกิดเป็นบักหอยเด้อแม่ใหญ่เด้อ ได้ยินบ่ล่ะทั้งเก้าอี้เพิ่น ไผคุยกันบัดฟังธรรมนั้นก็สิได้เกิด เป็นนกละหมู่สาลิกาเอี่ยงเด้อ ได้แต่เถียงกันวนอยู่กกไฮ่กลางไฮ่ ถ้าไปนั่งอิงเสา นั่งเก้าอี้สิได้เกิด เป็นขี้เจียมและกับแก้อยู่รอบฟ้า แม่ย่าเอ้ย อีกอันหนึ่งคันไผนั่งฟังเทศน์แล้วเคี้ยวหมาก เห็นสององค์เพิ่นถือห่อหยังมาใหญ่ๆ เป็นตาอิ่มนำทางแต่ยาย ผู้ละกะตากะตาเนาะ ถ้าไปนั่งฟังเทศน์แล้วเคี้ยวหมาก เพิ่นบอกว่าเกิดชาติหน้า สิได้เกิดเป็นโลงสีน้อยแม่ใหญ่ เออ เตือนกันไว้ทุกตนาตั้งท่าเตรียมทิศ คันละโยมพ่อโยมแม่ โยมพี่โยมน้องที่นั่งฟังเทศน์อยู่มื้อนี้ คันแม่นพวกพี่น้องอยากได้ของดีๆ อยากได้โตดีๆ ให้เติมแถมไปนำเรื่อยเด้ เมื่อยแขนขาลุกขึ้นย้อนเด้ อีหยังล่ะยาย บ่แม่นเพิ่นซักตินะ เบิ่งเอาเด้อ เมื่อยแขนขาลุกขึ้นย้อน ฟ้อนไปนำแห่งเข้าท่า เพื่อขจัดโรคา ขอเชิญโยมญาติพี่น้องอยู่ในนี้ ให้ม่วนกันนั่นละเด้อ คุณยายเอ้ย เด้อ อนุสนธิง กเตตวา ธัมมัง เทเสนโต เมื่อจะสืบต่ออนุสนธิแสดงพระสัทธรรมเทศนา ณ วโรกาส ณ บัดนี้ อาตมาภาพดำเนินหน้าที่มัทนีสืบต่อไป ซึ่งมีใจความว่า สาธีตาปณะ ฝ่ายว่ามัทนีลูกสาวยินเรื่องราวมารดาที่ตาบอด นางอีดอดไม่พอใจ ที่ได้ยินเสียงมารดาเอ่ยวาจามาเช่นนั้น จึงได้พลันพูดออกไปว่า แม่ เฮ็ดหยังก่อนละเดี๋ยวนี้แม่ เจ้าน่ะเป็นคนเฒ่าใจเบา บ่เครียดง่าย ข้อยเว้าแน่เจ้าก็ว่าข้อยฮ้าย เฮ่ให้ก็ใส่ฝา ตาทั้งสองขั้วซ้ายมันก็มืดดำปิด เกิดเป็นวันมีแต่คิดอดีตหลังเข้าข้าง สังบ่ตายมาแล้ว อยู่ไปดนมันก็ยากผู้อื่นตั๊วละแม่ เป็นภาระยากยุ่ง ลุงป้าก็บ่มี เจ้านี่บ่เบิ่งบ้านเบิ่งเมืองเขาเนาะแม่เนาะ เบิ่งเฮ็ดหยัง เบิ่งตั๊ว เห็นบ่ เขาบ่ได้ไปไสมาไส เขาบ่ได้ไปรับจ้างรับบาย ก็ยากตายแต่นำเจ้าบ่เห็นหุงนี่ล่ะ เอ้า เฒ่าตาบอด เฒ่าบ่ทันสมัย จั่งใดจั่งว่าจั่งซั้นลูกหล้าเอ้ย แม่นี่ตาบอดเบื้องบ่เห็นหงทางใด ให้ข้อยเพียรมารดาไป ให้อย่าปล่อยวางหนีห่าง ก็บ่ได้ยินบ่เพิ่นเว้าเพิ่นว่าลูกหล้า ว่าจั่งใด เพิ่นว่าคุณของพ่อแม่นี่มันหนักเกิ่งภูผา หาหยังเดียวมาซาก็บ่มีเทียมได้ ไผผู้ใดลืมถิ่มคุณโนพ่อและแม่ บาปส่ำฟ้าเวรกรรมส่ำแผ่นดินตั๊วลูกหล้าเอ้ย เจ้าอย่าว่าเด้อ ข้อยบ่ได้ถิ่มเจ้าจักเทื่อ มีแต่ลูกชายเจ้าเด้อถิ่มเจ้านั่นเด้อ เอา พ่อ ข้อยเป็นผู้เบิ่งเป็นผู้ดูแลเจ้า แยงเช้าแยงแลง จะได้จะว่าข้อยถิ่ม ถ้าข้อยถิ่มข้อยหนีแต่โดนแล้ว ข้อยไปอยู่ทางบ้านผัวข้อยสิบ่ดีกว่าอยู่นำเจ้า เลี้ยงผู้เฒ่าบ่เห็นหุงอยู่ติ ก็มันก็แม่นอยู่ แม่ก็บ่ได้ว่าเจ้าถิ่ม แม่เปรียบเปยให้ฟัง เปรียบเปยว่าติ สิอยู่โดนหรือช้า คนชราน่ะเว้ายาก ปากเรื่องนั้นเรื่องนี้ก็จะอ้างแต่เจ้าของน่ะเกิดดน ข้อยมันทนมานานล้ำแสนรำคาญจะตาบอด คันเจ้าตายหมดมอดเมี้ยนสิไคบ้างส่วงใจ เขาว่าแม่ เอ้า เขาว่าเจ้าน่ะบ่ อันตายบ่ตายก็ท่อเก่าเด้อ เขาว่า เอา จั่งใดจั่งว่าจั่งซั้นลูก มันก็บ่มีประโยชน์นี่ล่ะ เอา สิบ่มีประโยชน์ พอตายแหละข้อยว่า เอา เลี้ยงพ่อเลี้ยงแม่เพิ่นยังได้บุญได้ลูกหล้า เพิ่นว่าเลี้ยงช้างเฒ่าขายงาได้กินข้าได้คำ เลี้ยงช้างน้อยตายจ่อยข้าบ่มี โอ้ย บ่ต้องให้ดอก เพิ่นสิม่วนอยู่ กลองยาวสิตีบ่แฮง สิมาให้กันเบิ่งอยู่ แล้วเป็นหยังจั่งนี้ ผู้เฒ่าบ้านม่วงคำมันเป็นจั่ง บ้านหนองม่วงก็เป็นนำกันติ มันสองหมู่บ่ใหญ่ แยกบ้านกันแล้วบ่เดี๋ยวนี้ แยกบ้านมันคือติดกันอยู่ ข้อยว่าแยกก็ได้ ตั๋วกันดอก ว่าจั่งซี้ก็ได้ มันเป็นจั่งใด แต่เว้ามาเบิ่ง มันเป็นจั่งใดนั่นน่ะ มันเป็นจั่งใด พออยู่พอเซาอยู่ติ ห้องน้ำห้องในก็ย้ายยากนำเถาะ ส้วมน่ะเฮ็ดแต่อีพ่อบ่ทันตายผู้ตั๊ว สิข้อยยากยามหนังกะดอกกะเดี้ยแท้ กลางค่ำกลางคืน 6 ทุ่มตี 1 ยังจูงกันไปเข้าห้องน้ำอยู่ เพราะว่าเด็กน้อยเกิดใหม่ เฮ้ย เฒ่าบ่มีประโยชน์ ก็ย้อนว่าตาบอดนี่ตั๊ว มื้อจักเป็นไผล่ะ ไปก็บ่ถืกดอกห้องน้ำ ปานนี้จ่องเสียกให้ จ่องเสียกให้ ข้อยก็จ่องออกไปจากครัวนั่นล่ะ ผูกไว้อย่างดี ไปฮอดประตูห้องน้ำ ข้อยก็จ่องเสือก เจ้าก็ท้าวไปนำเสือกก็ได้ดอก กูไปแล้วมันบ่ถืกห้องน้ำ มันถืกไสอยู่นี่ ถืกรกไก่พุ้น แต่เป็นไผล่ะแก้เสือกไป กูนั่งลง กูว่าแต่โถส้วมมาถืกฮังไก่แม่ลูกอ่อนนั่น หลานแม่ใหญ่ศรีพุ้นล่ะ หลานพ่อใหญ่สงล่ะ แน่ อันสงกับศรีนี่เพิ่นเป็นผัวเมียกันติ จั่งว่า โอ้ สมพอเพิ่นได้เป็นคู่เนาะ ผัวชื่อสงติ เออ เมียชื่อศรี โอ้ย สมกันอยู่ สมกันคัก อ่านร่วมกันบัดนี้ สงศรี เออ ศรีสง นี่ละมารดาเจ้าได้ยินคำลูกสาวกล่าวลูกสาว โอ้ย เป็นตาเอาไว้หม่องเขาเฮ็ดไว้หน้าเมรุแท้เด้วะ มีตะแกรงเหล็กไว้ตะล้างคิงเจ้าน่ะแหม อีหยังอะ จักแล้วไปเบิ่งเด้อนั่น อยู่ในเดิ่นวัดนั่นล่ะ อยู่ลอนเมรุนั่น หม่องล้างมือ เขาเฮ็ดไว้ใหม่ๆ ทาสีไว้ใหม่ๆ เป็นตานอนคือหยังตั๊ว โอ้ย จั่งแม่นเจ็บปวดร้าวสอนโออ่อนหรือไทย ละจั่งแม่นเจ็บปวดร้าวพอปานพำว่าใส่น้อง ละเคยเห็นบ่พี่น้องลูกสาวดามารดาตนเด้น้อง เอาก็ไคแน่ล่ะแม่เขา อันนี้แม่ทางนี้มันบ่คือหมู่นี่ล่ะ แม่บ่เห็นหุง แม่บอดบอด ฝนจั่งใดสิมีความสาดบ้านพี่ออกจนปี เหลือใจดีจั่งแม่นเจ็บใจข้า ถืกมาลงคาบกะงอนเกิกเกิกเกิน บ่แม่นหมาหลงล่ะ หมาบ้านคักๆ นี่ล่ะ ผมหงอกหงอกเกากะถอน น้ำตาไหลอาบย้อย แห้งใจน้อยว่าจอยผม ป๊าด ตาบอดก็ยังเศร้าถงถืกอยู่จ้ะ แล้วก็ฮู้ว่าถงเราอยู่ทางหลังไง โอ้ย บอดขี้ตั๋วดอกห่าเอ้ย เอากะคิดว่ามันอยู่นี่นี่ล่ะ บอดแล้วเศร้าใส่ถงปั๊บโลด โอ้ย จะมันบ่สมค่าเด้ มาเด้อ บ่ใหญ่ คันข่อยบ่ท้วง บ่สิทำท่าเฉยเด้เนาะ ปานนั้นแหละว่าบ่เห็นหุงว่าซั่น ผู้นั้นมาหา ผู้นี้มาหา เตะถงใส่เขาพร้อม คิดว่าซื่อๆ โอ้ โอ้ ฮอดใสปานข่อย โอ้ย ละอุ้ย ดีน้อง ถืกเขาตอนผมหงอกหงอก ถืกเขาตอนน้ำตาไหลอาบย้อย แห้งใจน้อยว่าจอยปอง โอ้ย เห็นลูกสาวนั้นปั๊มโปมดาแม่บ่ต้องตึก นอกกำน้องจึงเกิดศึกไปล้นมน ระกำอยู่ในบ้าน สงสารดี สงสารโตคนเฒ่า ตาบ่ดีซ้ำตึกยอง ซ้ำตึกยอง วังเว้นเพิ่นเฮ็ดหยังสู่กินล่ะยาย เว้าสู่ข่อยฟังแหน่ ข่อยมาบ่ทัน แซ่บบ่วังเว้นนี่แหม ได้กินข้าวบ่บุนี่ ถามบ่ปาก ตำบักหุ่งเพิ่นว่า โอ้ มีตำบักหุ่ง โอ้ย นั่นของแซ่บตัวนั้นน่ะ โอ้ย ละคิดต่อลูกเจ้าของมัน หลุดพ้นส่ำนั้น โอ้ โอ้ โอ้ย แห้งใจสั่น บ่คิดดูนอกคำน้อง นี่ละน้อง ละยายเอ้ย จากเวรอีหยังหนอ โอ้ย จั่งแม่นกรรมอีหยังหนอ นำมาจีนละ ลูกสาวนั้นบ่ดี หาเรื่องตั้งแต่ดา ตั้งแต่ดา ละจั่งแม่นเสียน้ำตา เวทนาทั้งบอดเบื้อง บ่มีมือสิสวงหาย ละยินเสียงหายแล้วกางอ้ายลูกสาวกู ดูสงสารยายเอ้ย ปานสอนแทงหัวใจ เด็กกาวอนสะอ่อนอู เฒ่าทั้งกลางนั่นทำท่าย่างไกลแล้วก็บ่เห็นดอกยาย แล้วบ่เห็นหุงดอก คนบ่เห็นหุงไห้บ่ไห้ แล้วบ่ฮู้นำเฮาเด้อนั่น ฮู้โพด ไผฉลาดก็เสียจากทั้งข้าง 2 ซาวก็ 40 ละ ผู้ใดบ่ฉลาดก็เสีย 60 ละ ไปยากมายาก องค์ในแห่งอยู่เลิกอย่าไปยาย โอ้ย ละอุ้ยเด้น้อง ละอ่อนนอกกำเพียงก่อนก็บ่ยอมฟัง มารดอนมีแต่ฮ้ายแล้วกะกุ เจ้าของกะมีอยู่ ตากะมีอยู่พร้อม บ่ซ้อมสิ่งเจ้าเบิ่งแล ละกินกะกักเบิ่งแน่ อย่าสิมีตั้งแต่ฮ้าย เอาความป้ายแต่ฝ่ายเดียว ละเกี่ยวเอ้ยน้อง เจ้าผู้เกี่ยวหนอใบอ้อย แม่เกยออด แม่เกยอ้อย ตั้งแต่น้อยสุดเศร้าค่ำ สุดเศร้าค่ำ เบิ่งก็คือจั่งคนบ่หลาย บัดฝ่ายข่อยคือเบิดไวแท้ไง คือข่อยเอามาหน่อยโพดว่า ยังแม่เหลือใจดี ละเหลือแยงเลี้ยงลูกเต้าอาศัยเบิ่งอยากกินเอง แม่นี่ฮักปานแตง แม่นี่แพงปานตา บ่ด่าตีกะเพียงหาย แม่นี่ฮักแทบตาย พยายามดอกเพียงเลี้ยง บาดก้าวแจกไว้เพียงทั้งสองเบื้อง แล้วอวดเก่ง แล้วอวดเก่ง ทำเป็นกึ่งทำเป็นเบง บ่ยำเกรงขอก้อยสำเนียง ถ้อยบ่ย้อนคำ ละเสียดายเด้อ เสียดายเด้อ เสียดายข้าวและน้ำ หยาดเหงื่อที่ยายเสียเด้อลูก เสียดายข้าวแม่ใหญ่ คันฮู้ว่ามันสิเลี้ยงมันมาด่าเจ้าข่อย เดี๋ยวข่อยเอาขี้เถ้าโพกปากมันตายแต่น้อยแล้วแม่ใหญ่ โอ๊ย ข่อยฮู้ว่าสิยัดข่อยคือออกก็ได้ ตัวของใหญ่พอแฮง โพดดอก ข่อยก็เว้าซ้ำมื้อวานนี่ล่ะ มันเป็นหยังเดียวนี่ ข่อยว่าเจ้าน่ะควรจะไปอยู่นำลูกชายเจ้าพุ้น ไปอยู่ทางใหม่ ให้แม่ไปอยู่สายเฮือนแม่ อยู่ทางบ้านอุ้มเมาพุ้น โอ้ย เสียดายเกลือเสียดายพริก พองผ้าเปียแต่ข้าวดี ละผ้าพื้นใดดี แม่ก็เคยยอมม่วน พื้นใดดีใดควร แม่ก็เคยดอกมอบอยู่ มอบให้ลูกตลอดเกี้ยง บ่เหนียวขี้ตาหนีเพียง ละเพียนจนว่าหน้าแล้งบ่ถืกฝน โอ้ย บัดฝนถืกบัดจองห้องสนองคุณด้วยคำจาดนาประจานบ่ย่ำยาน ละอุ้ยเด้อน้อง สงสารเด้ สงสารข่อย มีลูกสาวคนพลอย ซ้ำผัดเว้าบ่คือหมู่ บ่คือหมู่ คันตาแม่มองเห็นอยู่คือแต่เขาก่อนกี่สิหนี ซ้ำให้สวงนำเด้อน้อง ถามข่าวเอากันแน่เด้อยาย เฒ่าบ่เห็นหุงแล้วจักปีแหละทั้งกลาง เกิดมื้อวานมาคือเฒ่าทันหมู่ เอาเฒ่าตามเลี้ยงได้ล่ะ บ่แม่นเฒ่าแต่ที่แต่เกิดติ บ่แล้ว ไอ้ซุ่มทั้งข้างคือจังเกิดก่อน คือจังบ่ทันเฒ่า ทำเฒ่าทั้งกลางได้ยาย เอาลองมาเป็นแม่ติ ให้สิเฒ่านักกว่าข่อย บ่เป็นเด้อแม่ คันฮู้ว่าสิเฒ่านะ สิเป็นลูกสาวตลอดไปเนาะยาย โอ้ย ยากขอบตาบ่ค่อยค้ำนะ ละยากขอบตาบ่ค่อยค้ำ จังคนอยู่ให้เขายันคันตาดีอยู่คือหลังบ่อ้วง ยังสิหนีวิน ละจังว่าวินเอ้ยน้อง ละอุกเดน้อง เขาตีนยอง ตาเคยมอง บ่ได้มอง เลี้ยวไปไสกะมืดมัว สิไปได้บ่อนจังใด ละว่าเลี้ยวว่างหำหาเอ อะไรจมดอกน้ำฟ้าดีน้อง แม่ เบิ่งน่ะ พ่อใหญ่ลาวไปหาเห็นบ่ สาธุ พ่อใหญ่ลาวนั่งอยู่พู้นภาคทางพู้นเด้ แล้วก็ขวมข้องมาพู้นเด้ ผู้นั่งทางหน้าเฮาเด้บัดนี้ นั่งทางหน้าที่ว่ารอดจังหวะตัวนี้ บ่รอดจังหวะ มันคนละสุด มันมีจังหวะไผจังหวะมันตัว อันนี้สีแดงได้ดิ ใส่ นี่เด้ เนี่ยคือฮู้จัก เอาคืดว่า จะมาคืดซอดดีโพดเนาะ เอามันถือกินตัว สีเขียวก็กินหนึ่ง สีแดงก็กินหนึ่ง คันคืดซอดดีปานนี้ก็คือบ่คืดอันแถวรางวัลที่ 1 แถวศรีสะเกษคือเขาแน่ คืดแล้ว แม่ใหญ่หนึ่งอยู่ศรีสะเกษว่าหั่นลาวได้อยู่ 6 ล้าน อันนี้จักลาวฟื้นบ่บุนี่ แต่ลาวบ่ฟื้นก็บ่ยากดอก ผู้ยังเพิ่นสิใส่ให้ดอก โอ้ย ละโอ้ยเด้น้อง คันแม่นไผเป็นคือข้อย ตาบ่ดีถืกลูกด่า ความบ่จริงเขาก็หาคิด เบิกโลดหมู่เจ้า ไผก็เศร้าดอกเก่ามอง ลาไปทางใดล่ะพี่น้อง เข้าเมือขาดคนเพียง อิงลูกสาวเขากะสร้าง จั่งแม่นกรรมดอกเวรข้อย ละเองคิดไปเองใจน้อย เองจะไปเฮงลาอ่อน ละมาตานี้เอ้ย ละคอยฟังแม่ก่อน เสียงได้ควันเจ้าจั่งเว้า คันดื้อละ ไอ้คิดดูนั่นละนะ ลูกคำ น้อง แม่ ถ้าฝนตกมานี่ เจ้าสิอยู่ท่าใดนี่ ก็คิดว่าสิปลอดภัยอยู่ จักละมันคือเป็นสีครึมๆ จั่งดอก โอ้ย เพิ่นย้านพี่น้องฮ้อนแดด โอ้ติ แม่ ข้อยสิไปก่อนเด้อ ได้ยินว่าเพิ่นเอาบุญมื้อนี้ แม่ยายศรีเฮ็ดกฐินหาพ่อใหญ่สงฆ์ว่ามีฮอดของยาวเด้ บ่ พระมาละบ่ โอ้ พระน่ะบ่ อย่าไปเว้าเถาะ ข้อยได้ยินไทบ้านเว้าอยู่ ว่าจั่งใด อันพระซุมมาแต่อุบลน่ะ มาช้าๆ ใครแน่แต่องค์ศรีเกตมาไวกว่าหมู่ เพิ่นว่า แม่นติ แม่น เพิ่นเว้าอยู่ โอ้ สิบ่ไวจั่งใด ลงธรรมะหนีมาก่อนหมู่พุ้น ขนาดลงก่อนหมู่ก็ยังบ่ได้ฉันเพลอยู่ได๋แม่ องค์นี้ก็ลงก่อนข่อย แต่ใดข่อยคือแซงองค์นี้บุญเนี่ย องค์นั้นเพิ่นน้ำหนักหลาย โอ้ รถเลยช้า เออ มันก็ธรรมดาล่ะ เขาเอิ้นว่าแบกน้ำหนัก โอ้ แม่ เอาเว้าก็เว้าเถาะ ข้อยสิไปพุ้นก่อนเด้อ ไปเฮือนแม่ยายศรีซะก่อน ไปไสก่อ ไปฟังเทศน์นี่ล่ะ บ่ ฟังเทศน์แล้วข้อยก็สิต่อกลองยาวอยู่เด้ โอ้ อันยามมื้อแลงเห็นว่ามีเวทีอยู่ใด จักไผผู้สิมาลำมื้อแลงก็ได้ แม่นติ บ่ฮู้ล่ะ แต่ว่า โอ้ อาจสิต่อยาวอยู่ อันฝากข่าวไปหาแม่ครัวแหน่เด้อ ว่าจั่งใดซั่น อันซี้นเสี่ยงไว้อย่าลืมเอาเมือได้ มันสิเน่า เพิ่นบ่เสี่ยงดอกแม่ครัว บ่มีเสี่ยง บ่ มีแต่ห่อ โอ้ อันให้ถามแหน่ อันใด ไผก็เฮ็ดบุญมื้อนี้ แม่ยายศรีติเฮ็ดบุญ แม่ยายศรีเฮ็ดนำพ่อใหญ่สงฆ์ก็ยังว่า โอ้ เพิ่นคือสิได้บุญหลายเนาะ ก็หลายธรรมดาแหละ เฮ็ดกฐินเนาะ มันบุญใหญ่บุญกว้างตั๊ว โอ้ ได้ก็บ่ได้แต่ลาวดอกว่า เฮือนข้างกันก็สิได้หลายเติบอยู่ ไผได้เดี๋ยวนี้ เอาเฮือนข้างกันเด้ ได้จั่งใด เอาบ่ได้นึ่งข้าวมานี่หลายมื้อแล้วเด้ เอากินนะเฮียนบุญนี่บ่ ไหว้ซาใจก็อยากอยู่จักเดือนหนึ่งพุ้นแหล้วกฐินเนี่ย เออ ก็ธรรมดาล่ะ แม่ยายศรีลาวบ่แพงดอก ลาวพร้อมหมด ลูกสาวลูกเขยเบิดพี่เบิดน้องพุ้นเด้ เดี๋ยวนี้ โอ้ อ่อน ซ้อน ลูกสาวลูกเขย ลูกชายลูกสะใภ้ก็พร้อมกันหมด ซุผู้ซุคนพุ้นแหล้ว โอ้ มีฮอดเทศน์ มีฮอดกลองยาว มีฮอดหมอลำซิ่งพุ้นล่ะ โอ้ อาจจะมันสิขัดตาเนี่ย จักหน่อยก็สิแม่นแต่พระนี่แหละเนาะ เออ ก็ธรรมดา พระก็ขี้ไล่โพโลมาซ่าเว้ย ยายเว้าเถาะ เออ เทศน์น้อยเทศน์หลายก็คายส่ำเก่าหั่นล่ะ หยังเกาะ บ่แม่นเว้าผิดติ เวลาขึ้นน่ะไม่ตรง เออ เวลาลงอ่ะตรงเป๊ะ อันนี้บ่ทันได้บอกได้เวลาลง เพราะว่าเพิ่นว่าจั่งซี้ ถ้าพระเซายามใดกลองยาวจั่งสิตี เพิ่นว่า โอ้ เออ อันไสล่ะกลองยาวเพิ่นอยู่ไสก่อ โอ้ย เพิ่นเล่นมาตั้งแต่บ่ทันฮอดแหละ ชุดหนึ่งเพิ่นเซามีแฮงกินข้าวเด้นี่ อันฝากข่าวไปหากลองยาวแหน่เด้อ ว่าจั่งใด อย่าสิโพดด่าพระเทศน์เด้อ บ่เป็นหยังดอก ให้พระเมือก่อนจั่งค่อยโพด เอา ถ่าอยู่นี่แล้วก็สิไปเลยเด้ เดี๋ยวนี้แม่ เออ นึ่งข้าวถ่าแหน่เด้อ มื้อแลงก็ได้ สินึ่งจั่งใดเนาะ คนบ่เห็น โอ้ มาข้าว เว้าผิด มาข้าวติ มาข้าวถ่าแหน่ มื้อแลงคันหมอลำบ่แล้วง่ายก็บ่ได้มาง่ายเด้ เจ้ามาถ่าโลด เอา สิฮู้บ่ว่าอันใดข้าวสารข้าวเหนียวข้าวสารเจ้า โอ้ย ก็อยู่ในถังหั่นล่ะ เอา ในถังหั่นล่ะ มันถังสองถัง จักถังใดเป็นถังใด ตามันบ่เห็นฮู้ก็ยังว่า โอ้ย ก็จะมันยาก คันมันยากหลายก็มาทั้งข้าวเจ้าข้าวเหนียวใส่นำกันน่ะ เอา ไผสิกินได้ ไก่มันยังบ่เรียก มันยังกินได้อยู่ไก่น่ะ อันนั้นมันไก่ อันนี้มันคน เอา ขอไปเด้อแม่เด้อ เออ หลังจากนั้นมัทนีเมื่อต่อว่ามารดาของตัวก็ออกจากบ้านไป มานี่ฟังหน้าที่โสรตาลูกชาย ออกเอ่ยเผยวาจาว่าอย่างไร น้อมจิตใจสดับรับฟังธรรมนิทาน สืบต่อไปก็มีนากาลบัดนี้เทอญมุง เน บัดนี้ ฟังบทเริ่มประเดิมเสียงอีสานพากย์ฝากคำก่อนบ่อนเบื้อง เป็นแลเทศนาแม่ยายเอ้ย น้ำฝนหยาดจากท้องฟ้า ชโลมลางดอกลงดินนะ ธรณีนินสุมไก่กระสุมเรื่องผิวเพลิน สัตว์อยู่พื้นพรมไตรมโนใส่ซอยซื่นพฤกษาชานาดานเพลิน กันเจดัวปงเขียว แสงพระธรรมนั้นสาดเกี่ยว ดอกความแก่งพื้นไต ไผผู้เห็นดวงธรรมสัมบุราสดชื่น คือดังเพลินพรมมอง หันโลกาเจ้าโลกลุ่มสุมเสมอด้วยน้ำบันฝนย้อยจะหยาด ลงนะ เมื่อนี้ลูกหลานพระสงฆ์ได้เป็นองค์ได้ตั้งกองบุญกฐินทานกองกิจการกองบุญ ให้เกิดคุณกนุนช่วยฉันนี้ก็ฮักดีเด้อใจด้วย โมทนาสมมาตรญาติพี่น้องทุกท่านนาคือดามดังกันนะ เจตนาทุกท่านนั้นบ่ผันแปรแปรปวดหนอไม่ใหญ่ หวนลำเพิงล้ำลึกต่อพระธรรมเสมอหน้า จึงได้มนต์เอาคาเทศนาภายโปรดสดว่าพลละ ที่เกิดแล้วพระคุณแก้วแก่นพระธรรม เนสาพลัดสังธรรมรัตสุจินาเตรสพระธรรมนั้นเลิศล้ำยิ่งกว่ารสทั้งปวง ดวงหทัยพุ่มแสงเลือดวิไลใสเมา ขอให้สาธาเจ้ามโนใสซอยซึม ขอให้ฟังบทภาคเพื่อหลานสิวโอ ต่อหมู่โยมนั่นละนาสาธาโย นอ ในตอนนี้ฟ้าเอ้ยนอ จังว่าฟ้าฮ้องตึงเด้อ กำฝ่ายทางอีสานกงผักหวานกำลังโลดล่วงลงโนเป็นตอน พวงสิเป็นใบน้อยผักหวานดอยเกิดใบอ่อนอ่อนซ่อนดิน อ่อนซ่อนจากจันนอง ฤดูแล้งสิไว้ลามนะ ฝนสิหยาดจากฟ้าฤดูใบวัดสันตา จากคิมหันไลลาแม่นวัดสันโนตาย้อย นั้นมาหลายปีคอยโสรตาลูกผู้ใหญ่จากมารดาไลแม่ไว้หลายปีได้ผ่านกลาย มัทนีน้องอ้ายคงเลี้ยงแม่ยามชรา ตาของเราบ่หงใส บอดไปทั้งสองเบื้อง คงเครื่องใจนะเมียแก้ว คันเอาลาวเอ้ยมาเลี้ยงลาม แม่บักหำกะสิหาย ทางพ่อเฒ่าแม่เฒ่าเหล่านั้นนาสิไหนนะ เฒ่าจึงคิดแจบแจง สิไปส่องเบิ่งมารดา สิไปว่าจะขอ แบ่งปันละมุนเข้าตามสิทธิเฮาของข้า ต้องได้นาพร้อมบ่ให้ข้าเล่าเป็นหยังไป คงสิยากยงยังภายหลังพุ้นสิบ่ดีนะ เห็นอยู่ตัวซุมื้อนี้พี่กับน้องได้ผิดกัน ย้อนแบ่งปันบ่ลงรอย อยากนำมูลออกจนฮอน ศาลอุทธรณ์ศาลต้นนาฟ้องกันมากะล้นลื่น ขายนามูลเบิดสามเพิ่น จ่ายทนายว่านั้นขายนาแล้วกะบ่พบนะ เห็นมาหลายกะดอก ข่อยนี่นอโลดหัวเสีย มีแต่มูลทางเมียโลด บ่ดีพอน้อย การจำเป็นละโตข้อย ต้องคืนไปดอกปันแบ่ง สินมีไหมกะเตรียมแต่งละ เอาเป็นของโนฝากตอนสิย่อให้ อีแม่คิงนั่นละนา สาธาโยม โอ้ นอ โสและตะคือน้ำขาไกลเฮือนมาภาคหม่องอยู่ ย้อนมีคู่สืบสร้างเป็นเขยเจ้าผู้มั่งมี แต่ข้าใจทั้งข้าแนวมารดานั้นตาบอด มุ่นมั่งหยังยังบ่ทันได้ไปเว้ากล่าวขอ หนีแม่มาปาน้องไว้ 20 กว่าปี ก็เลยหลวงความเป็นห่วง หากเป็นห่วงอยู่บ่แพ้ อายบ้านว่าหมู่คน มาอยู่กำฝ่ายพี่แม่ใหญ่เอ้ย ก็หลายฟ้าหลายปีละ ข้อยคิดว่าคนตาบอดนั่นต้องนั่งอยู่นอนกิน แต่ว่าทรัพย์สินน่ะ มุ่นมั่งสังขยาต บ่ทันได้ไปเว้ากล่าวขอแม่ใหญ่ บ่ทันได้แบ่งได้ปันให้มันแล้ว โอ้ย มื้อนี้ว่าสิไปเยี่ยมยามถามข่าวอีแม่กับน้องสาว มีของฝากของต้อนไปพร้อมได้ละใหญ่เอ้ย ว่าแล้วโสรตะก็ได้จัดเตรียมข้าวของเพื่อออกเดินทางไปหามารดากับน้องสาวของตนสืบต่อไปก็มีนักกาละครั้งนั้นแล คุณโยมเอ๋ย อนิจจังสังขารี บ่มีแนวสิตั้งเที่ยง นำมือเอียงโคลมเพม้างมุนสลาย นาติการพันยาย ยายจันป่วยทรมาน ลูกสาวป่ายเบาหัวซา ปล่อยแม่นอนละทมเอา จนว่ายายชราเฒ่าหายใจเบาแน่นอัง คุณโยมเอ๋ย ย่านบ่ยังแท้ๆ คันตอนเช้าว่าไก่ขันแม่ยายเอ้ย โอ้ย ยายเอ้ย สุขภาพก็บ่ร่างกายเด้ซุมื้อนี้ เป็นเบาหวาน มีอยู่บ่ผู้เป็นเบาหวานอยู่นี่ เป็นอยู่นะ โอ้ย ไคอยู่ดอก มีหมู่ บ่ได้เป็นผู้เดียวดอกข้อย ทั้งพุ่นก็สิมีแน่อยู่เลยเนาะ ฟังพุ่นเนาะ ยายเอ้ย เป็นก็บ่ได้เป็นแต่เบาหวานดอกยาย ซุมื้อนี่ เป็นฮอดความดัน ของคู่กันตัวกับเบาหวาน บัดทีนี้ โอ้ย แต่ว่าเป็นเบาหวาน บัดทีนี้เป็นก็บ่เป็นเบาหวานความดันแล้ว บัดนี้กินยาหลาย บัดนี้ แม่นบ่ล่ะ เบาหวานก็ได้ ไตทำงานหนัก บัดนี้ไตก็เสื่อมได้ซุมื้อนี่ยาย หนักซุมื้อนี่ แต่ว่าก็ไคอยู่ดอก หมอโรงพยาบาลโพนทองดีดียายเอ้ย ดีคักดีแน่ เบิดบ้านหนองม่วงหมอฮักข้อยหลายกว่าหมู่ ไปตรวจนำกันยายเอ้ย หมู่ได้น้ำตาล 200 ข้อยได้ 450 ก็ยังว่า หมอก็จะแม่นดีฮักข้อยหลายกว่าหมู่ยาย โอ้ย จะแม่นข้อยออนซอนหมอโพนทองก็ยังว่า คันว่าจังซี่ยาย หมู่ไปนะ โรงพยาบาลจังซี่นี่ ไปนั่งท่าจับบัตรคิวได้ยาย โอ้ย ไปแต่บ่ทันแจ้ง ผู้ลางคนเพิ่นย้านบ่ได้ตรวจง่าย อดข้าวอดน้ำติล่ะยายเอ้ย แม่นบ่ล่ะ บัดทีนี้ข้อยไปฮอดนี่บ่ได้จับบัตรคิวได้ยาย ลงรถได้เขายู้เข้าห้องเลยก็ยังว่า หมอก็จะแม่นดีดี บัดทีนี้เนาะ บัดนี้หมู่เนี่ยไปตรวจแม่นบ่ล่ะ บัดหายใจก็บ่ได้หายใจเองได้ยาย เขาเอาเครื่องซอยข้อยอีก บัดนี้พุ่นสำบายกว่าหมู่พุ่น หมอก็จะแม่นดีก็ยังว่าโพนทองก็ได้ ไปโรงพยาบาลอื่นจะไปเด้อ กันไปก็ไปโพนทอง บัดทีนี้เนาะ ผู้ใดไปเขาก็ให้กลับเฮือน ผู้ใดไปเขาก็ให้กลับเฮือน หมอฮักข้อยหลายให้อยู่เป็นหมู่ บัดนี้หมอก็ได้ ข้าวก็บ่ได้ซื้อกิน เขามีข้าวให้กิน ฮู้ว่าข้อยมักข้าวต้มยายเอ้ย เอาแต่ข้าวต้มมาให้ข้อย ถืกใจซุมบ่มีแข้วแล้วเนาะ ส่วนข้าวต้มมันบ่ได้ยำยาก มันก็ดีแล้วล่ะ หมอฮักก็ยังว่า เพิ่นย้าน เพิ่นฮู้ว่าข้อยบ่กินเค็มยาย ฮู้ว่าข้อยบ่กินเค็ม โอ้ย คือกันละกับกินน้ำเปล่าก็ยังว่า ข้าวต้มกับข้าวต้มอีหลี หาหมูก็บ่มีจักตอน เว้ามันเคยเข้าอีหลีเนาะยาย สาธุให้มันได้เข้าไปอีหลีแน่แม่เนาะ จังใดจังเว้าถืกแท้ บัดทีนี้ขออีก บัดไปขอเพิ่นอีก อันขอกินบ่อิ่มแล้วก็ขออีกแน่ คุณพยาบาล บัดเพิ่นถี่ๆ เนาะ ผู้เอามาให้เฮาก็ได้ นี่บ่แม่นหมอดอก ยายแม่ครัวหั่นล่ะ เพิ่นสูบรถมา เอาใส่หม้อมาเนาะ ตักปับตักปับ เพิ่นบ่พอใจก็ถิ่มถาดปังโลด เพิ่นว่า ข้อยก็เลยบ่กล้ากินอีก หิวก็อดเอา ข้อยว่า ก็ยังว่าดีอยู่ดอก หมอก็ได้ แต่ว่าซ่างยาย ซ่างหม่องทำความสะอาดหั่นล่ะ จั่งแม่นทำหยังกระโดนกระดอกกระเดี้ย ปิด 2 ชั่วโมงยังบ่ทันเปิดประตูให้พี่น้องมาเยี่ยมอยู่ ก็ยังว่า จะไปโพดเป็นโพด สิไปไสก็บ่ได้ไป สิไปห้องน้ำแล้วก็บ่ โอ้ย ยายเอ้ย แต่ว่าไคแล้วล่ะ บัดนี้ออกจากโรงพยาบาลมา มื้อสิออกหมอสั่งความข้อย ยาย คุณยาย ว่าซั่นว่า ต่อไปนี้ไม่ต้องทานแล้วนะยา อยู่โรงพยาบาลหลายมื้อสิเซาจั่งใดบ่บัดนี้ ต่อไปนี้ไม่ต้องทานแล้วนะยา เพิ่นว่า เว้าคำสุดท้ายให้ฉีดเอานะ พะนะ บัดทีนี้ยายเอ้ย ยาบ่ได้กิน ฉีดเอา บัดนี้ฉีดใส่ไสล่ะ พัดจะว่าฉีดใส่หม่องใส่บือนี่ยาย แถวๆ หลอดใส่บือ สลิงสิเป็นสลิงน้อยๆ คือสลิงวัคซีนนี่แหละยาย แต่ว่าจุกสิบ่คือกัน จุกเบาหวานสิเป็นจุกสีส้มๆ ดอก อันฉีดเอาเอง บัดทีนี้ข้อยเห็นพ่อใหญ่หนึ่งฉีดให้เมียลาว ฉีดไปฉีดมาเมียตายคามือ ข้อยก็เลยว่าบ่กล้าให้ไผฉีดดอก ตายก็ตายคามือเจ้าของนี่แหละ ว่าซั่นนะ โอ้ย จั่งว่าจั่งแม่น เป็นเบาหวานก็ดีอยู่ดอก บัดดีก็ได้ยาย แต่ว่าหิวยามใดฟ้าวกินได้ เอาไว้โดนบ่ได้เด้อยาย ว้าย สั่นทดๆๆๆ เฒ่าแล้วตัว มื้อหนึ่งไปเพี้ยนก็ยังว่า หลวงพ่อก็บ่อยู่ บัดนี้ เพิ่นสิมาฮอด 5 โมงครึ่ง ยาย ข้อยนั่งถ่าแต่ 4 โมงครึ่ง พระบ่มาไง ผู้หิวข้าวมันสิตายติล่ะยาย แต่งเพี้ยนไปเรียบร้อย ห้วย พระบ่มา ข้อยก็เมี้ยนเบิดแล้ว ว่าซั่นนะ กินเรียบร้อย พระจั่งใดโผล่หน้ามาบัดนี้ ข้อยก็เลยบ่มีความสิเว้า หลวงพ่อ อันนี้ 20 บาทไปซื้อก๋วยเตี๋ยวกินเด้อ ข้อยว่า ไปเพี้ยนพระหรือเพี้ยนเจ้าของก่อนเดี๋ยวนี้ ไปเพี้ยนเจ้าของ พระบ่มาไง บัดนี้ยายเอ้ย มื้อนี้จักเป็นจั่งใดดอกยาย สิเมื่อยเข้าเมื่อยเข้า ใจก็บ่ดีเด้อยาย มื้อนี้ มื้อคืนนี่ฝันก็ยังว่า ฝันว่าอันบั้งไฟตกใส่เฮือนก็ยังว่า ข้อยสิถืกรางวัลที่หนึ่งจั่งใดบ่บัดนี้ ขายคำหมากก่อนยาย นี่ อนิจจังสังขารก่อน ว่าของก่อนติดสาเสื่อม จั่งใดสิเมื่อยเข้าเมื่อยเข้าเนาะ ได้ฟังลำนำเพิ่นบ่เนาะ มื้อแลงเนาะ ไผเนาะลำเนาะ มิกซาวเสรภูมิเพิ่นว่า ไผลำบุ บ่ได้อยู่ฟังนำเพิ่นดอก ฟังเพื่อหลานเด้อ หล้ามาคือเฒ่าแท้ หล้าลูกกกบ่ยาย โอ้ย การเสบียงที่ก่อเกื้อกันคือเขาที่มา มนุษย์ใต้นอรุมฟ้า อาศัยเบิ่งนอ นอผลกรรม ทำความดีมีทุนหลาย อายุยืนดอกยาวยืน บางคนเกินรักโลก คือเมื่อยเข้า เมื่อยเข้าแล้วบัดนี้ ตายแล้ว พ่อใหญ่บ่ได้กินดอกกาแฟ บ่ได้ ตาย ไปหาเป็นห่วงลาวอยู่ เป็นห่วงเจ้าของนั่น ข้อยย้านกาแฟละเบิดไปแล้ว นั่งบ่ได้ ลาวบ่ได้กิน ลาวก็ย่างไปกินหม่องใหม่ล่ะ นั่งอยู่นี่คาแต่หัวลาวว่า โอ้ย บางคนเ กินรากดอย ซุมลูกหลานก็ได้เพิ่งสุขเรื่องเรื่องอยู่เรื่อย ได้บุญเข้าดอกเก่าหลัง ลาสิงห์ประสงค์บ่พลาดพลั้ง สมดังมนงปวงกองสมบัติบริวาร กันซื่นบานสำราญล้วน พร้อมทั้งมวลนอกกว้างใส เกษมสุขกายใจเอ้ย บอกอ่อนอ่อนโนดเจิกเจิงโนดเจิกเจิง พาข่อยไปหาหมอเลยเว้ย หมอไปทอดกฐินเบิดโรงพยาบาลบ่ ช่วงนี้หมอเขาหยุดละ เขาเอาบุญตัวหมอนั่น จักว่าเฮ็ดหยังดอกเนาะ มันไห้ สิกินเช้าข้าวบ่แซ่บแล้วมื้อแลงเนาะยาย แซ่บบ่แซ่บก็ซ่างเพิ่นดอก บ่ได้กินนำเพิ่นดอก โอ้ย ละเอ้ยเด้น้องยายจันทิไก่หมด เมียนพ่อปุลเก่า ได้สูญอายเด้น้อง ตายจริงๆ เนาะตัวเนา ลมเซลเป่าบ่ถึงท้อง แขนทั้งสองขวาซ้าย สะบั้นทั่วคิงกาย คงตายแน่ บ่รอดแน่ บ่รอดแน่ อยากได้ลูกโป่งสวรรค์ โอ้ย เขาให้เด็กน้อยพุ้นดอก ผู้เฒ่าบ่มีสิทธิ์เล่น อย่าพาหลานแอ่วเด้อ มื้อแลงห้ามพาหลานแอ่ว เอา คันตั้งแต่ลูกโป่งก็ยังว่าลูกโป่งสวรรค์ ข่อยก็สิจำไว้ บัดหน้าข่อยได้ขึ้นสวรรค์ โอ้ย มาตานี้ลูกหล่าแม่ลูกตาแม่ ตื่นตาแม่ มารดาเจ้าสิสั่งลา ลาฟ้าวมาเด้อลูกหล่า แม่ลาสง่าวาสานความสำราญในโลกกายหลังมาดอกคมเจ้า ลาเมียขอไก่บุตรีเงา เจ้าบุเราคิงวาง เจ้าโอ้ร่างนกกองกอง นกกองกอง กามเวียนน้ำจองหนาวโลคาไข่ น้ำทวี ขอราตรีราไปไม่ควรกราบ ขอราละไปไม่กลับรับเป็นผี จะยากจนเลิกกินใจหรือมั่งมีดาบ ชีวิตมอดมวยมรณา ลาวาลานเด้อ ลาว่าลาเด้ออีนางลา มันดาอื่นคนเออคนคนคน ดีซื่อๆ บ่อุบาทว์เด้อยาย โอ้ ข่อยได้คำใหม่ล่ะยายบัดนี้ จะว่าหยังก็ว่าหันเว้าใหม่แหน่ เสียงดีอุบาทว์อุปโลก เสียงดีซื่อๆ อุบาทว์มันเป็นตาย้านแท้เด้อยาย แต่ก่อนน่ะข่อยเว้าเนี่ยข่อยสิเว้าแต่ว่าเสียงดีคือสิตาย คันว่าโพนทองมื้อนี้ได้เสียงดีอุบาทว์สิว่า ข่อยสิจื่อไปเว้าอยู่ดอกยายเจ้า นี่ล่ะ จะแม่นเจ้าใช้ความคิดแทนข่อยเนาะ ก็ข่อยสิได้คำเว้าแต่ละหม่องมันก็ได้มาแต่ละบ้านจังซี่ล่ะยาย โอ้ย เสียงดีซื่อๆ บ่อุบาทว์ มันฟังคือกันกับข่อยขี้ฮ้ายปานนั้นนี่นะ แต่ว่าดีคักความหมายนั่น จะมันเฒ่าซื่อ ๆ คันผู้บ่เข้าใจนี่มันสิบ่เป็นตาฟัง ฮอดใสละข่อยบัดนี้ ก็มื้อแลงนี่เพิ่นสิเว้าอยู่ความหนึ่ง ความไหล พระเทศน์ดีอุบาทว์เพิ่นสิว่า โอ้ย ระมาตานีนังลา มารดาอื่นขอลา กอน ระเอินระเสียงวอนวอน ละลมหายใจบ่ฮอดท้อง เลยตายหมอยอยู่ผู้เดียวนั่นล่ะนะ แม่ละเด้อ แม่ละละเด้ อ ตีฆ้องแน่ยาย ตายแล้วทั้งกลางนั่น ตีฆ้องส่งวิญญาณให้แน่ หลังจากนั้นยายจันทีจึงได้สิ้นลมหายใจแต่เพียงลำพัง โดยที่มัทนีบุตรสาวไม่ได้สนใจใยดีต่ออาการเจ็บไข้ของยายชรา ปุณณทิวเส ในวันรุ่งขึ้นตื่นเช้ามา มัทนีก็สั่งมาหุงข้าวทำอาหาร ทำเสร็จก็นานแล้ว แต่มารดานั้นก็ยังไม่ตื่น ทุกๆวันนั้นมารอ แปลกจริงหนอ เป็นอะไร ก็จึงได้เอ่ยไขเป็นคำกลอนออกไปว่า บัดนี้ จอกจอแจ คณะเนื้อ ซุมขุดตัวม้วนสัตว์ปีก เสียงขี้สิกนำมาเข้า ไหลลงทางออกว่านอง เอืองในตอนนี้ยินนกกาแผดฮ้องเอิ้นหาหมู่ออกหากิน ยายเอ้ย บินทลา ลอยลมสู่บ่อนหมายประสงค์แม่งนะ พ้อแต่เสิงสางแจ้งอรุณโนเป็นมื้อใหม่ มัทนีฟ้าวเหลียวไวไปเตรียมแต่งข้าว แนวกินพร้อมนั้นพำกัน ยายเอ้ย ใจกระสุนอยู่จั้นจั้น เครียดให้แม่ดอกมารดา จักว่านอนตายหยัง สร้างตื่นสายคันเอาหาย ย้านมันสวยเลยเอิ้นฮ้องหาเฒ่าอีแม่ แม่นสินอนหยังเด้อคักแท้ เสี่ยวถ้วยหรือว่าใด เอืองในตอนนี้มัทนีก็จึงได้ฟังฟ้าวก้าวล่วงขึ้นบันได ตรงเข้าไปหามารดา ผู้ที่นอนเฉยนิ่ง แม่นางเอ้ย คำเบิ่งคิงกันดูร่าง การยาเอ้ย ตนแม่เจียนขอปานนำทาเบิ่งกายารูปร่าง ตนเจ้านั้นจ้อยผอม แม่นางเอ้ย ใจแม่ตอมหรือเป็นไข้ เจ็บปานใด เจ็บปานใด เอิงบ่ฮู้เทียบลูกบ่ดีเด้อแท้แท้ คำดูร่างเจ้าวางยิน ย้อนว่าเห็นแม่นอนนิ่ง เอิ้นบ่ติงลูกจนสั่นฮ้องนำแม่จนก้องบ้านมารดาไท้ค่อยเท้าตาย เหลือใจเด้อ บ่ว่าดอกว่าแต่มายาย อยู่ทางใดล่ะ อยู่บ้านเฮานี่ คือมาช้ากว่าหมู่ ในตอนนี้ เหลือใจเด้ แม่ ยุน้อยหาย สังตายง่ายเบิดไว ตายซื่อๆ ก็ยังซอดหมู่อยู่เนาะยาย จะมาเต้นโดดเต้นดงอิหยังกะด้อกะเดี้ยแต่ยาย จะเห็นผีหลอกหลอกว่าดังจวดจวดอยู่ยายว่าหั่น ผีหลอกแสดงอภินิหารได้นั่นยาย ในตอนนี้ เจ้าอายุน้อยหายสังตายง่ายเบิดไว ลูกบ่ทันเห็นใจ กะเล่าหมดลมจ่อย สังบ่ก่อยคำตา เพิ่นว่าเสียงดีอุบาทว์อยู่บ่ว่าหั่น บ่ เพิ่นว่าเสียงดีขะน้อย เพิ่นบ่อุบาทว์ ย่านเพิ่นว่าเสียงดีอุบาทว์นะ สิฟ้าวว่าได้ฟ้าวลงนะ เอ้ย สังบ่ก่อยดอกคำตานเน่ ขันจะต่อลูกอ่อนหลอน แม่เจ็บเด้อเปื่อยไข้ ยังสิได้ดอกปิ่นปัว หัวแม่ฮ้อง หัวแม่ฮ้องเด้อแขนซ้าย มือขวาฟ้ายลูบหน้าแม่ เลี้ยงลูกมาตั้งแต่ยำข้าวหมกจกข้าวป้อนหล่อนสิได้ ดอกใหญ่มั่งคุณแม่หลายดอกกว่าฟ้าคือโกดสงไข่ หากแนวใดมาซาสิเปรียบปูนบ่มีใด มาทันนี้มีแต่งให้อะไรเด้ง อะไรเด้งน้ำตาหลั่ง แม่ตายปาบ่ได้สั่ง น้ำตานางเด้อ พุนน้องเอ้ย มันหมองเศร้าเด้ เขามา ขึ้นมาซะก่อนเด้อแม่เด้อ แม่ขึ้นมาซะก่อนน่ะ ข้อยเลี้ยงเจ้าใหม่ขึ้นมาได้ ข้อยสิเซาไห้เซาด่าแม่ เห็นแต่ว่าข้อยไห้ แต่ว่าข้อยด่า บ่อยากให้เจ้าตายเด้อแม่ ขึ้นมาซะก่อนเด้อแม่เด้อ บัดนี้สรตาเดินทางมาถึงแล้ว เฮือนซานบ้านเคยอยู่ทางใดใจกะหดหู่ ย้านแต่แม่และน้องบ่มองหน้าเบิ่งโต แนวได้อยู่โกโก้เป็นเขยใหญ่ของคนรวย บ่ได้อวยขึ้นกราบ นับแต่ไกลได้บ้านลืมสถานนอนทอง ภูมิลำเนาบ้านเคยอยู่ลืมผู้บังเกิดเก่ามารดาเฒ่า กลับไปวางนะ ในตอนนี้สรตาสิออกอ้างตามสิทธิตน มีลูกสองคนนะมูลมังต้องแบ่งปันให้มันแล้ว เป็นจังใดกันตามแล้ว ลูกสองคนต้องกำเกิ่งเคิงกันเด้อ มื้อนี้อย่าย่อให้ฝ่ายเดียว สรตะบ่ได้มาขอนเขียวที่ต้องเกี่ยวตามกฎหมาย บ่ได้มาทำลายให้ครอบครัวไผหมองมัว น้องมีผัวอ้ายมีคู่ ควรสิปันเอ้ย นั้นจั่งแม่นนะ น้องคงบ่หวงแหน ยามพี่ชายอ้อยเว้า น้องสาวหล่า ต้องเชื่อฟังนั่นล่ะนา พะนางเอ้ย นอ โอ้ย แม่นอยู่บ้านอยู่ซองบ่น้อ อีแม่ก็ได้ คือไปซอยกันซอยงานเพิ่นบ่ ได้ยินข่าวว่าเพิ่นมีบุญกฐิน อยู่บ้านเฮาก็ได้ บ่ได้มาจักเทื่อ สิลองเอิ้นใส่แม่เบิ่งก่อนนะ อีนี่อยู่เฮือนบ่นอ เด้เอ้ยเด้ เส เด้เอ้ย เส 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 โอ้ย หมาตัวนี้คือสิอ้วนไว้ฟังเสียง มึงตายบ่ ขนาด มึงมากัดส้นน้องกูเด้อ ฟังเสียงข้อยก็คิดออกแล้วว่ามันอ้วนเติบแม่ใหญ่ หมาวัดบ่ เด้เอ้ย ผู้ใดล่ะเว้า เจ้าแม่นไผน่ะ อ้าย ตอนนี้ไอ้โสตัว ไอ้โสมาแต่บ้านใดเจ้านี่ โอ้ย ก็ไปอยู่บ้าน ทั้งบ้านอื่นบ้านพุ้นละ นาอุดมพุ้นละ มันอยู่ไกลเนาะ อยู่บ้านตำบลเดี๋ยวนี้ มันมีตำบลนาอุดมอยู่บ่ ก็มีตัวเนาะ เอา อันพี่ อันเว้าก็เว้าตัว เจ้าสมามาถืกมื้อแต่ละพี่ ว้าย ก็ถืกมื้อถืกเว็นปานนี้ตัว อันเบิดละไดพี่ อันใดล่ะเบิด เบิดแล้วล่ะ บ่เหลือแล้วล่ะ บัดนี้บ่ยังหยังล่ะพี่เอ๋ย คันบ่เหลือบ่ยัง คันเบิดข้าวเบิดน้ำก็พอขอกินกันได้อยู่ โอ้ย เบิดข้าวก็ไปขอนำแม่ใหญ่ศรีก็ได้ดอก ข้าวซื่อๆ นั่น มันบ่แม่นเบิดข้าวหิละ เบิดหยัง เบิดคน เบิดคน เบิดผู้ใด เบิดคนเดี๋ยวนี้ ไทบ้าน คนในเฮือนเฮานี่ล่ะ คนในเฮือนเฮามีแม่กับโต อีแม่เบิด อีแม่เบิด โอ้ย ภาษาแม่เบิดซื่อๆ ไปหาซื้อเอาใหม่อยู่บิ๊กซีโลตัส ว้า จั่งใดมันจั่งกล้าว่าไปซื้อเอาแม่ อีแม่เฮาเบิด เออ โอ้ย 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 จะมาเบิดถืกมื้อถืกเว็นแต่เนาะ เบิดอยู่ไสบัดนี้ เบิดอยู่ไส เบิดอยู่ใน เฮือนนั่นแหละ เข้าไปเบิ่งโลด เบิ่ง อ้ายสิไปเบิ่งจักวางจักเข้า แม่นเว้าเล่นหรือเว้าอีหลี แม่นเว้าหยอกอ้าย สำบัดเดี๋ยวนี้ อุ้ย จั่งใดอีนี่จะมาโพดมาโพยจะได้ จั่งเอาอีแม่มานอนไว้นี่ แต่เก่าลาวคือนอนอยู่เทิงเฮือน ข้อยว่ากะต่าหมากลาวอยู่นี่ ลาวนอนอยู่ต่อครัวคักๆ ข้อยว่า แม่เอ้ย โอ้ย เห็นตั้งแต่ขา เบิ่งสิค้ำเบิ่งขาเท่านี้ก่อนนะ เย็นจ้อยจ้อย เย็นแต่ขา บ่เย็นซื่อๆ เย็นฮอดหัวเข่ามับ แม่เอ้ย โอ้ย เบิดอีหลี เบิดอีหลอ เบิดจนว่าวิญญาณย่างออกได้พุ้นละเจ้าแกเด้อ โอ้ย โอ้ย ผีหลอกมาออกกลางเว็นแต่ไง คืนมาก่อนเด้อแม่เด้อ คืนมาก่อน กลับมาก่อน เก้าสิตาย 10 สิตาย คืนมาปันไฮ่ปันนาซะแล้วจั่งค่อยตาย ขนาดบ่ทันตายคนก็ยังย้านอยู่ แสดงว่าขี้ร้ายเติบเนาะใหญ่ ไปไสล่ะแม่ คืนมาซะก่อนแม่ คืนมาก่อนเด้อแม่ คืนมาหยังก็เว้าว่าหั่น ฮะ คืนมาหยังก็เว้าใหม่ เอา คืนมาหยัง ได้ยินคือจะว่าคืนมาปันหน้าอีหยัง จั่งว่าจั่งซั้น เฮ้ย อีหูแว่ หูแว่หยัง กูว่าคืนมาก่อนหน้าซั่น มันบ่แม่นดอก ว่าหั่นกูได้ยินมึงเว้าแท้ๆ แล้วว่าคืนมาปันหน้าให้ข่อยซะแล้วจั่งตาย มึงว่า เฮ้ย เซาโลด มึงไปปันเอาทางนาอุดม หยังจะมาปันเอาอยู่แถวนี้ สิมาปันนาอุดมจั่งใด บัดม่วงค่ำบ่มีให้สูดอก หมู่ 17 เบิดแล้ว บ่มีแนวให้ดอก เอา บ่มีแนวให้ แต่ไล่ล่า กูถ่าแล้วถ่าอีก เขาก็ยังบ่ทันให้อยู่ บ่ทันพิจารณา เขาว่า อ้าว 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 อีนี่ ว้าย กูล่ำไปเบิดแล้วมื้อนี้ กูบ่ได้ พ่อกูยังนอนคิดอยู่ ปีสู่ปีได้ใหญ่ 10 ไร่ ปีนี้บ่ได้เพราะไร ว่าซั่นว่า โอ้ เอา ดีคือกันล่ะ เว้าเรื่องนี้ก็ดีคือกันล่ะเนาะ เรื่องใดก็เว้าตัว มึงจะได้จะกล้าเว้าว่ามาปันหน้า ว่าซั่นว่า จะได้จะเว้าได้ กูมามื้อนี้กูก็สิมาขอปันไฮ่ปันนานั่นล่ะ แม่ตาย มึงควรสิไปนิมนต์พระพุ้น ไปมนต์พระ ไม่ใช่มาเว้าเรื่องนา ใส่อ้ายไปนิมนต์พระ เออ จะตัวอีแม่ห้อมแต่ตายนี่ก็ไปมนต์พระตัวเนาะ หลวงพ่อเพิ่นมนต์บ่ยากดอกแถวนี้น่ะ เอาจั่งซี้กะซั่น จั่งใด คันสิอ้ายไปนิมนต์พระก็บ่ยาก เออ เอาใบหน้ามา เอาบ้านสูที่เอาใบหน้าไปม่นพระ เอามาไว้นำอ้ายซะก่อน ผู้ใดล่ะไปม่นพระ จะว่าไปเอาใบหน้าไปม่นใหญ่ ให้ก็มาไว้นี่ตัวนเนาะ ฮีตบรรณาอุดมติพระวา เออ มันบ่แม่นดอก จะเว้าไปทั่วทีปทั่วแดนได้เถาะ เอาไว้ไสมันบ่ยากดอก ใบหน้าหมู่ 17 นี่มันได้เมี้ยนยากดอก หมู่ 17 เอาไว้ไส เอาไว้ ธ.ก.ส. พุ้น ธ.ก.ส. โพนทอง เอาไว้นำเจ้าของไม่ได้ ปลวกมันเจาะ เวลาบางคนตายแล้วหาโฉนดไม่เห็นพร้อม โอ้ย เอ้ย ก็มาทัดกรมประกันหากันบ้านแตก คนใดก็ตามที่เอาไปเข้า ธ.ก.ส. โพนทองนะ จะบอกให้เขาเอาใส่ตู้เซฟไว้ให้เราด้วย โอ้ มีหนำซ้ำ ธ.ก.ส. โพนทองเนี่ยใจดีมาก โอ้ย ไม่ใช่แค่ฝากโฉนด ให้เงินเขาใช้พร้อม ไปยามใดก็ว่าเอาอีกไหม เขาพูดคำเดิมเลย โอ้ย ใครไม่เอาเข้านั่นแหละมันโง่ มันไม่ฉลาด โอ้ย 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 ฟังจังเว้า จังว่าใบหน้านี่มันอยู่ ธ.ก.ส. แม่น เครื่องบ้านไปแล้วอยู่นี่ มันสิเป็นหยัง เขารักษาเอาดีกันยังว่าพวกเอาไว้บ้านน่ะ ปลวกเจาะละคนเพิ่น โอ้ย ย่านลูกหลานเห็นโฉนด ย่านเขาลักโฉนดเพิ่น เสี่ยงไว้จะว่าปลวกเจาะโฉนดเจ้าของ จะได้ไปแจ้งหายผู้ตัว มันแพงโฉนดเพิ่นคัก บ่ได้คักๆ กูนี่บ่ได้คัก ๆ บ่ได้จะได เอา ก็บ่ได้ตัวนเนาะ มึงฟังจังว่ามึงเอาใบหน้าไปไว้ ธ.ก.ส. เอาไว้กันย้อนอีแม่ลาวพาว่า แต่ก่อนลาวโซ่ซ่ากันกับพ่อใหญ่สงมณีแผงนี่แต่กี้ เอา โซ่ แต่ว่าพ่อใหญ่สงไปก่อน แต่อีแม่ขึ้นกันย้อน ธ.ก.ส. ได้ขอบพระคุณ ธ.ก.ส. โพนทอง เอา ตอนนั้นอีแม่ลาวโซ่คักเติบแล้ว กูไปยากมายาก กูโอนหน้าให้มึงเด้อนางเอ้ย ลาวว่า อีแม่นั่นบอก แม่น โอนหน้าไปชื่อข่อย ฮู้บ่ว่าจังได ว่าจังได มัทนีมณีแผง ว้าว เออ เป็นชื่อข่อยปั๊บ ข่อยเอากายไป ธ.ก.ส. มื้อนั้นได้เงินมาเลย 35,000 เด้ โอ้ เออ อีแม่เว้าความใดก็ความนั้น เขาบ่ได้ลื่นแม่จักเม็ดเด้ เบิ่งหน้าบันม่วงข้ามโลด หน้าหมู่ 17 เนี่ยบ่เคยลื่นผู้เฒ่า เอามา 35,000 เออ ตอนแรกน่ะอีแม่บอกกันว่า 35,000 แล้วเว้าคำไหนก็เอาคำนั้นเด้ เออ เออ แต่ว่าชุดสองนี่คนละอย่างบัดนี้ เพราะว่าหน้าเปลี่ยนชื่อเด้ ชุดสองเป็นหยัง ชุดสองก็หน้าข่อยแล้วบัดนี้เนาะ ชุดแรกเป็นหน้าอีแม่อยู่ตอน 35,000 แต่ว่าเป็นหน้าข่อย มันก็เลยไปเอาใหม่บัดนี้ เอาที่แรกเอามาปัวแม่ ชุดสองเอามาเฮ็ดหยัง เอาก็ชุดสองเอามาหยังก็สิเป็นหยัง เอามาเล่นนี่ล่ะ ป๊าด เอามาเล่นบกไพ่ไฮโลสูนั่นบอก เอาเล่นก็เอาเงินผู้ตัวเล่น บ่เคยเอาอีแม่ไปลงจักตาดอก มึงเอามาหลายปานใดนี่ เอาพอแต่ได้เล่นนำเพิ่นนี่ล่ะ บ่หลายดอก เท่าใดล่ะ 180,000 180,000 เออ ตอนอีแม่นั่น 300,000 ธ.ก.ส. โพนทองไม่เคยว่า น้อยหลายไม่เคยว่านะ เอาอีกไหม ไปยามใดมีแต่ว่าเอาอีกไหมเขาว่า มันเป็น 200,000 ตื่นน่ะ เท่าใดก็สิเป็นหยัง เขาไม่ได้เอานาเรานะ โอ้ย ไม่เคยเห็น ธ.ก.ส. โพนทองมาหว่านปุ๋ยบ้านม่วงคำจักที โอ้ย เขา ไม่เคยเห็น ธ.ก.ส. มาเอาเข้าขึ้นเล้าเลย ไม่เห็นเลย โอ้ย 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 พวกไม่เอาเข้านั่นแหละไม่ฉลาด โอ้ย ฟังจังว่า พวกฉลาดเขาเอาไปเข้าแล้วได้เงินใช้พร้อมได โอ้ เออ ได้เฮ็ดนาพร้อม เข้าก็ได้เข้าขึ้นเล้าเฮาคือเก่าได คักนะมึงเนาะ บ่คักสิได้อยู่หมู่ 17 บ่ เป็นหยัง อีนี่เอ้ย เป็นหยัง หน้าสูก็ได้เด้นี่ เอาได้ ตัวก็เป็นผู้เลี้ยงอีแม่ อยู่นั่นกินกับ ก็แม่นทางนี้ ตัวเป็นผู้เลี้ยง สูอยากได้ สูคือบ่มาเลี้ยงเอาอีแม่ ตั้งแต่โซ่อยู่พุ่น อีแม่เข้าโรงพยาบาลโพนทอง มึงคือบ่ไปส่องเบิ่งแน่ มึงได้ผู้เดียวเด้นี่ ได้ผู้เดียวจะได้ สูก็ได้ไปพอแฮง ได้อยู่ กูเว้าความเก่าเด้ ว่าความหยัง บ่เว้าจังไหนล่ะ มึงได้เป็นครูย้อนหยังนั่น เอากูสอบได้ สอบได้ก็ซ่างก่อน มึงสิสอบได้ อีแม่ขายนาท่งหนึ่งไปส่งมึงเรียน บักครูตวย ฮะ อิหยังครูตวยวะ กล้วยตู้ เป็น ผอ. จังไหนมึงจะบ่ฮู้ว่าครูตวย โย่ จังซั่นมึงได้ผู้เดียว กูก็ย่าแม่พ่อสั่งไว้เนาะ สั่งหยัง ก็สั่งว่าให้กูเรียนเนาะ สั่งได้บ่ได้ก็ซ่าง นี่เขาเว้าเท่านี้ได บัดนี้ เป็นหยัง อยากได้อีพี่นางอีบ้านนาง โอ้ย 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 มึงอย่าว่าอีอีเด้อเมียกูเด้อ ว่าอีจังไดก็ซ่างแล้ว พี่นางมึงเด้อ พ้อกันอยู่ตลาดโพนทอง กูบ่เห็นมันถามดอกว่าแม่ย่าบ้านม่วงคำหมู่ 17 ได้สแต็กหยัง บ่เห็นมันถามตัว เขาจื่อบ่ได้ จื่อได้บ่ได้ มันควรสิฮู้กันละ มันเป็นดองกัน มันเป็นพี่น้องกัน มันควรสิฮู้จักกันแล้ว นี่แหละเห็นหน้ากันมันบ่ถามจักเม็ด กูบ่ถือว่ามันเป็นพี่นางกูดอก ว้าว แม้แต่ซุมน้ำตายกูบ่ให้ไปเผาผีมันพู้นแหล้ว เมียกูเด้อ เมียกู เด้อ เมียมึงก็ซ่าง ที่บ่แม่นพี่น้องทางแม่กูตั๊ว กูจะไปเงิดไปง้อซุมบ่จัง โอ้โหโห ใหญ่กูขึ้นได้ กูขึ้นตั้งแต่ 2 โมงเช้า โอ้ กูสิมาลงวางบ่าย 3 นี่ล่ะ กูแล่นจังได๋ แล่นจังได๋ก็บ่ฮอดเว้ย กูแฮ่งบ่เคยแล่นเส้นบ้านเชียงใหม่เนี่ย จักว่าโค้งต่อโค้ง จักว่าห้วยต่อฮ่อง จักแม่น้ำชี จักว่าแม่น้ำหยัง กูก็แล่นคือกันน่ะ แล่นปานใดล้อหลังก็บ่ทันล้อหน้า ห่ามึงเอ้ย ก็ซ่างมา มาเพิ่นก็ถ่าอยู่ดอก นี่ แม่นหยัง ฟังดีๆ เด้อ ฟังอยู่นี่ล่ะ กูบ่ได้ไปไสดอก มันเป็นหยัง นอนตายโคโลอยู่หั่นแม่มึงเด้อ บ่แม่นแม่กู โอ้ มึงบ่ได้รอดตรงศีลแล้วออกมา มึงจะกล้าเว้าคำนี้เดี๋ยวนี้ กะซ่าง กะซ่าง กู บ่ได้ บักอกตัญญูใหญ่ มึงอันละอกตัญญู บักโสฮ้าง บักโสมินหุน บักโสเพ บักโสคงยง เฮ้ย บักลูกบ่ฮู้จักบุญคุณพ่อแม่ มึงนั่นล่ะ อีจิกดิกจอกหลอก อีกระเทาะ อีกระเทิด อีบ่วิบาท อีบ่มีทรง อีเบิ่งโขงหลง อีชงกาแฟบ่ใส่น้ำฮ้อน บ่ใส่น้ำฮ้อน มึงสิได้กินบ่ทั้งข้างมึงนั่น ใส่ล่ะ ใส่จะได้เพิ่นเอามาเสิร์ฟอยู่ มึงคือบ่ยก มีกาแฟแต่ไม่มีปาท่องโก๋ โอ้ย พากินตับมึงแน่เนาะ ปาท่องโก๋ก็ถามหาตี 4 ตี 5 พุ้นตั๊ว มาถามหาบ่าย 3 มันก็เป็นแนวใหม่ตั๊วเนาะ โพดโพดถ้าดอกเป็นจังซี่ บ่ต้องมาเป็นจังซี่กัน เออ อันเว้าอยู่หั่นบ่แม่นสูซะบ่เจ้า บ่ กูบ่ได้นะ เออ บักลูกหมา เออ กูบ่ได้นาให้มึงเฮ็ดเอาโลด เออ อ้างแต่ว่าบ่ได้นา บ่ได้นา มึงสิเป็นจังไดดอก จังซี่ก็แล้วแต่ ขนาดกะจังซั่น แม่กูผู้เดียวกูก็เฮ็ดได้ดอก ก็เป็นจัง บ่ต้องมาเป็นพี่เป็นน้อง เบิ่งหน้าบ่ได้คือหน้าพ่อกูดอก หน้าจังสูน่ะ เฮ้ย มึงก็บ่ได้ส่ำน้องกูดอก เบิ่งติล่ะใหญ่ มึงจะไปไสบัดนี้ คันกูตายมึงอย่าสุไปหากูเด้อ เออ แม้แต่กูตายกูก็สิบ่ไปบอกมึงดอก บ่บอกกะอย่า กูสิมา มาหยังเดี๋ยวนี้ มายักไฮโล มึงว่าเขาเล่นอยู่บ่แถวนี้นี่ เล่นโพด เล่น มึงคือฮู้ว่าเขาเล่น บ่ฮู้ละ เล่นบ่เล่นมันก็เรื่องของเขาดอก สนุกไผสนุกมัน เขาเอิ้นงานเฮียนดีตัวตะกี้น่ะ ม่วนไผม่วนมัน เออ เอาจังซี่ แล้วแต่ไผสิอยู่จังใดก็ตาม เบิ่งแต่มันเฮ็ดคนบ่ได้ มันไปเตะหมาข่อยละใหญ่ ไสละเฮียนผู้ใหญ่บ้านอยู่ทางไหน กูจะไปแจ้งความเบิ่งเดี๋ยวเนี่ย ไอ้พวกแจ้งโลด แจ้งแล้วมึงเตะหมากูเนาะ มึงบ่เคยได้ยินบ่เขาบอกกัน ตีหมาติดคุก มึงรู้จักไหม ตำรวจยิงหมาก็ยังถืกปลดอยู่ คันตีพระเขาจะมาคุยกันก่อนเขาว่า พระบ่มีค่าเท่าหมาได้ซุมื้อนี่ กฎหมายเขาให้มันจังซั่นตั๊ว เห็นบ่เดี๋ยวนี้ สามารถสิคู่แลกหมากันจนบ่มี จนว่ามันตั้งแก๊งเลยตั๊วหมาก็ได้ ไปละใหญ่ ช่างหัวปอดมันเถาะ แต่ว่าคันนับเป็นอ้ายข่อยบ่นับได้ใหญ่ ขโมดบ่ให้มันมาใส่มันนี่แผงนำข่อยพุ้นล่ะ ข่อยเว้าผิดอีกแล้ว เว้าผิดหรือเว้าถืกใหญ่ ข่อยเว้าถืกอยู่เด้เนาะ มันสูนหลายข่อยก็ใจฮ้ายตั๊วเรา มามันจังซั่นจังซี่ มันมาบ่ได้จังซั่นอยู่ มันได้สองท่งพุ้นเด้ยาย มันยังว่ามันบ่ได้อยู่ มันข่อยเป็นผู้เลี้ยงอีแม่เบิ่งนำกินครับนี่ ว่าอันใดก็ข่อยค้ำเอาผู้เดียว แล้วยังจะมาขวดขอดแล้วเรียกบ่นำข่อยอยู่ ข่อยเว้าถืกบ่หมู่เจ้าว่า บัดนี้ข่อยบ่ได้มีเท่าเขาเด้ ทางนั้นเขามีเด้ เขาเป็นฮอด ผอ. พุ้นเด้ยาย เงินเดือนสี่ห้าหมื่น จักมันไปเฮ็ดหยังเบิดเงินเดือนก็ได้ แล้วบัดนี้ข่อยสิเป็นคนเฮ็ดนี่ ข่อยสิเฮ็ดได้บ่ ข่อยสิเอาแม่ไปฝังไว้โพนหัวนาพุ้นล่ะยาย มันมีข่อยจักสิเฮ็ดเด้ แต่กี้เพิ่นยังฝังดนแม่นบ่ยาย ข่อยสิไปฝังไว้หั่นล่ะ แต่ว่าโพนนั่นเห็ดปวกออกดีๆ ยาย ตอนเป็นคนลาวตาบอด ลาวเฮ็ดอันเวียกบ่ได้ แต่ว่าคันอยู่โพนเห็ดปวก ลาวคือสิเฝ้าโพนเห็ดให้ข่อยได้อยู่ดอกยาย บัดนี้เป็นจังใดแล้วพี่น้อง ลูกทั้งสองบ่กะตะเวที บ้านนี้มีบ่เรียนตำราเล่มใจโนดนี่ บอกให้ทิมพี่น้องพ่อและแม่ของโต คันหมู่เฮากะคงเผาจูดไฟบ่ไว้ มีหม่องใดเขาสอนให้ ลูกลืมคุณทิมพ่อแม่ละโรงเรียนใดดอกเพิ่นแท้สอนให้ ลูกสัวซ้ำพ่อแม่เลี้ยงเข้าน้ำเด้อ สอนบอกแต่ทางดีให้ปองดองสามัคคีแน่ ฮักแพงเอาไว้มีหม่องใดสอนให้ ลูกลืมคุณทิมพ่อแม่ ละโรงเรียนใดดอกเพิ่นแท้สอนให้ลูกสัวซ้ำแน่ พ่อแม่เลี้ยงเข้าน้ำสอนบอกแต่ทางดีปองดองสามัคคีฮักแพงเอาไว้ บ่เคยเห็นก็สั่งได้เห็นพ่อพบความนับปี ลูกบ่ดีลืมคุณตอนพระพรหมเพียรเลี้ยงแน่ เปลืองเท่าใดเพิ่นกะสู้ จนหมดหน้าหัวไฮ่ ยามเมื่อเลี้ยงใหญ่แล้ว พระคุณแก้วกะบ่มีแน่ ในตอนนี้มัทนีลูกน้อยกะบ่ได้ข้าวสุมงหวานแน่ แม้แต่การนิมนต์พระกะบ่สนเด้อ ใจซ้ำบ่ทำตามของบ้านเด้ ผิดโบราณสอนสั่งเอาร่างแมวไปฝัง ฮอดบ่เผาเก็บกระดูกเดียว ทำบุญสร้างอุทิศหา จนว่ามารดาไทยลาวตายไปบ่ได้เกิด ของทำมวลลูกเต้า ทำบุญสร้าง ดอกแต่งหาม แน่ เอาละเนาะโยมน้อง ได้ 10 ปีหลายฟ้า ลูกบ่เอาคะนิงเห็น โยมเอ้ย ตายเป็นผีแล้วคนลืม หมู่ศรัทธาฟังบัดเน่ เอวังกันตอนนี้เน่ ฟังพาที่วิญญาณเฒ่า สิมากล่าวชาวประชาเด้อพี่น้อง ให้ฟังแล ต้องนิทานนั้นละเด้อเน่ คุณยายเอ้ หลังจากนั้นมัทนีจึงนำร่างผู้เป็นมารดาไปฝังไว้ที่กลางทุ่งนา ไม่ได้ทำฌาปนกิจอย่างเช่นชาวบ้านทั่วไป ในที่สุดแล้ว ดวงจิตวิญญาณของยายจันทีจึงได้กลายเป็นสัมภเวสีวิญญาณจร รอคอยผลบุญทานจากลูกหลานในเมืองมนุษย์ จะได้ทำบุญอุทิศไปให้ยาย บัดนี้ขอเรียนเชิญท่านสาธุชนทั้งหลาย สดับรับฟังหน้าที่ของยายจันที ตอนเป็นสัมภเวสีได้ ณ โอกาสบัดนี้ ว่าให้พี่น้องฟังเบิ่งก่อนดู ผีเปรตเอ้ย เป็นผีแล้วได้ยายบัดนี้ โอ้ ละในเด้อตอนนี้ละ หลานสิขอน้อเว้าเกี่ยว เว้าเกี่ยวดวงวิญญาณยายเอ้ย นับแต่ไร้สังขารดอกพาคนไกลวิน ไปเที่ยวทางคนละสิน อินตามเวนคนละหน่วย คนละหน่วย เกิดเป็นคนมาสร้างสวย มีลูกหลายบ่ได้ใช้ บ่พอให้ดอกเพิ่งอิงเด้อน้อง ลาพอตายจากชาตินั้นกาปาบโนดำอาย กลายเป็นดวงวิญญาณกะบ่ดีดอกพอดี ละบ่มีไผมาซี้หนทางไปดอกบอกปอง ละมวลหมู่ญาติพี่น้องตลอดทั้งลูกเต้าบ่เคยได้ดอกแต่งบุญ ยางกะเป็นบุญบุญ ยังก็เป็นวุ่นวุ่นบ่ไปเกิด บ่ไปการบาป บ่มีผู้มิตรกะจะโยมพิบาลเว้า ไปก็กูกนอกกองข้าว ลงหลุมใดบ่ได้ง่าย บ่ได้ง่าย ละบ่นางลูกเด้อ ใหญ่อ้ายเพิ่นให้คนบาปนั้นละ คนดีนั้นบ่ให้ลงขึ้นสวรรค์ก็บ่ได้ บ่ทันรับเอากวางบุญลูก กะเนรคุณเบิด บ่แต่งบุญดอกพอดี ตายเป็นผีวิญญาณรอยนอรูดรอง เป็น 10 10 20 ปีบ่มีได้ดอกหม่องอยู่ นอหม่องอยู่ โอ้ย เบยอาศัยกอกแก้วว่าบ้านป่าบักเหงา ฮอดวันศีลเพิ่นก็จั่งให้เข้า คันไปอยู่ในวัดคอยเฒ่าพุ้น ท่านจักลูกหลานถวายเจ้า กลายเป็นผีน้ออื่นเข้า เป็นวิญญาณทายาทหมู่ ทายาทหมู่ จักยามได้ลูกสิแจกเข้าให้ ทำบุญได้ว่าทรงหา เหลือใจเด้อ โอ้ก็เอ็นดี จั่งแม่นเหลือใจดี วิญญาณแม่อ่อนล้า ย้อยยังน้ำตาไหล สิไปหาบุญตี สิไปหาบุญตาลูกโตจังใดได้ ละแนวโตเป็นผีแล้ว สิสู่ลุงมันไปทั่ว อยู่นำขอแก่หัวเดียวนี้ ตั้งแต่นั้นละ อยู่ตามแถวน้องหมู่บ้านละ นานกว่าบ่ไปใส่ ลูกบ่ทำบุญหาส่งผลก็เลยเกิด ลูกสองคนนี้นางหล้า กำชัยเอ้ย ลูกผู้ใหญ่ ลูกผู้ใหญ่ ที่หลอกจงนำลูกยาย คิดฮอดเขา เขาก็บ่มาแม่ใหญ่ ไปถ่ากินนำหลวงพ่อ หลวงพ่อเพิ่นก็บ่ให้กิน ถือบาตรเมือกุฏิไวๆ หลวงพ่อก็ได้ ปานใดแล้วเอาไปเกี่ยหมาเจ้าของพุ้นละแม่ใหญ่ วาสนาผีทุกข์ผียากบ่ได้กินแล้วเขา โอ้ยลา โอ้ย เป็นเจ้าของป่านสา บ่ฮู้ว่าจักปีใดจังสิมีน้อกองบุญแจกเข้าหามารดาเจ้า กลางคืนมาบรรดาเศร้า อยู่กำแพงดอกหัวแกง น้อหัวแกง พี่น้องเอ้ย ลูกลืมพ่อ ลูกลืมแม่ ตาสวัสดิ์ขาดสิ้น วิตตินสิ้นกะแม่นหายนะ ละมารดาตายลูกบ่ฮู้ ว่าแม่อยู่แนวใดคำเอ้ย ลูกตัวไหลลืมละ คันไหลคุณมารดาเลี้ยง ละบอกแน่เด้อ บอกนำกาโกเอียง เป็นเสียงวอน เสียงวอน ให้บอกลูกผู้เกิดเด้อ แต่งพระเวรไว้บ่ละยาย แต่งไว้ก็ย่อมาไว้ทางหน้าพี่นะเด้อ โอ้ย บอกว่าผู้เป็นแม่คอยถ้ากินข้าวแจกปัน มานั้นสาดอกสัวยาม บอกอีนางบอกบักเฒ่าให้คอยแน่เด้อ ฝูงกาเด้อนอเด้อนอ บอกเขาทำบุญหาเพื่อกุศลดอกมาด้วย ละจังแม่นทุกข์หลายดี จังแม่นหิวหลายดี สาเลตีลูกแก้วแม่ อันว่าเขาเล่นน้ำหาไผอื่น ก็บ่มีกินละ เมียไปเกิดก็บ่ได้ บ่มีส่วนทางกุศลดอกกำกิน ลูกเป็นคนบ่ทำบุญแจกข้าวหาดอกไปให้ ผลของทานบ่มีได้ดวง วิญญาณจังได้อยู่เป็นผีผู้กลางป่าไม้ มานานลำดอกยิ่งดน เดี๋ยวนี้มันสิมปูน เบ็ดเกิดเก่าดอกบุญเหลือ แม่จังมาขอนำให้เฮ็ดบุญไปหาด้วย บ่เฮ็ดหลายกะแกงถ้วย กล้วยหวีเดียวกับข้าวกล่อง ทางเงินทองบาทเดียวท่านให้พ่อแม่ไป ดอกกำกินละ แนวที่แม่อยากได้ กุศลใหญ่มหาศาล ดอกคำเอ้ย นั่นคือชายผ้าเหลืองให้บวชนำบรรดาแก้ว อันนี้เป็นคำเว้า อันนี้เป็นคำเว้า วิญญาณแม่บอกก่อน ยามเจ้านอนนอตื่นคืน ให้จำไว้ อย่าสาลืมละ ดอกคำกินละ บุญกุศลสิสอยคำวิญญาณแม่ไปสวรรค์ สิบ่มาเวียนวนกันอยู่ในนอกเมืองใต้ ตื่นขึ้นมาให้จำไว้ ให้ทำบุญแจกส่ง ละอานิสงส์กาสิได้ว่าแก่เจ้า ละบุญกาสิได้ว่าแก่เจ้า ให้จำไว้ละ ใส่มานม โอ้ โอ้ น้อม นี่ โสระตาเมื่อคืนนอนตื่นสติตอง ยังบ่หลงคำจามารดาได้มาเว้า กับทั้งเห็นเล่าเศร้า น้ำตาเด่นก็ไหลลวง หาผู้แจกข้าวให้ มารดาไทยก็บ่มีนะ โลกก็หลายตั้งแต่กี้ พ่อปันว่าบ่มีไผ แนวมารดาโตตายไป บ่ได้ทำคันบุญจอย โอ้ น้อคำฝันข่อย คือเป็นจริงเอ้ย นั่นละพอใจเอ้ย ใจ ใจคะนึงเด้อ คิดพ้อ มารดาแก้วผู้ข้ามีนะ กำเว้นเห็นชาตินี้ มอมอดอกทันตา คำว่าเดิมมารดา โฆษกคนจะเอาใส่ มีทั้งบุตราไทย บุตรีบ่ได้เพิ่งติดทั้งญาติติดฮอดเหล่าเกเรพร้อมคู่สุคนนะ เป็นน้ำกำตั้งแต่ต้น เฮ็ดกับแม่แต่ข้างหลังละ เรียนอิหยังก็บ่จบโลก เพราะกิเลสแต่ยังน้อย มาเสียคนไปจอย ย้อนกรรมเวรเก่าแม่คือเราหาเด้อปองแก่บัดยามเฒ่า จังแม่นสวยเด้อ ละคิดเห็นเด้อ หน่วยกล้วย หน่วยเฒ่าแม่จันทิหมอก นี่ติโนนะ โลกบ่ด่วนตายกันเจิมพอ ขอมารดาอภัยบาง บ่มีทางดอกเด้อ พอกับเว้นหัวกะสังพอ สนองให้ด่วนพลันนะ อีกทั้งเมียว่านั้นกะตายจากหนีป่า กำทันตาตามสนอง แทบสิเป็นบ้าละ เกิดไปมาคือเด่นนา ประมาณดา แล้วอีเม เทียบใส่โตกะแทบแย่ ครอบครัวห่างมนสลายละ ยามตกทุกข์ยากให้คือผงฝนมันเครื่องตา อุปมาคือฉันกะดังเป็นอยู่เดี๋ยวนี้ ลูกชายมีลูกสาวพร้อม เมื่อแม่ตายก็คือกันนะ สมเขานั้นบ่มาส่องสมนำหน้าโตเจ้าของ เหตุกับแม่ผู้เล่าตาบอดเบื้องพัดตายแล้วแห่งสม บันทึกโตแทบสิลม คือเด่นแม่ผู้ตายไปเด่นหนม จังได้เดชสิพานพบ อยากขอขมาท่านละ ละยกโทษท่านในเด้อท่านสัทธายก โอ้ นังละ อย่าสะมัวแต่อาคา สั่งฟังนิทานเรื่องนี้ อย่าเอาเยี่ยงอย่างบ่ดี ในตอนนี้โสสิแจกข้าวให้ ส่งกุศลไปหา ไกลปานใดสินำพาให้แม่ลาวอยู่ใส่บ้าง พากันทำบุญสร้าง เอากรรมเวรออกไปก่อน สร้างสิลูกปลูกสิได้จำไว้ ใส่มาดู โอ้ นอ บัดนี้แน่ ตอนนี้พ่อแม่เอ้ย คติธรรมเทศน์มื้อนี้ เพิ่นสอนให้ฮู้ไว้ คุณพ่อแม่ของเฮามีพระคุณเกินเขา อันหน่วยภูแสนสัน องค์พระพรหมเฮานั้นคือบิดาพ่อกับแม่ สารพัดหน่วยแก้วสององค์นี้ดอกต่อกันแม่ย่าเอ้ย อรหันต์อยู่ใกล้ๆ คุ้มกระหม่อมเหนือหัวหัดใหญ่เอ้ย กะแม่นสองตายายพ่อแม่บุญคุณล้ำ ส่วงกวงเขาสุเมนคำเบหาฟ้าหลวง คันสิเว้าพื้นกว้าง ทะเลนั้นกะบ่ปาน บุตรธิดาอย่าทิ่มทาน อย่าโลภโลภปนโปกโยมเอ้ย ขอให้พากันย่อยกไว้ใส่เหนือดอกเสียนเก้า 32 พระคุณเจ้าให้เป็นคนเกิดแล้วใหญ่ บ่นับคุณบ่อนเพิ่นเลี้ยงเสบียงก่อนดอกพรป่า แม่ย่าเอ้ย นับแต่เข้าสู่ท้องปฏิแห่งสนธิ จนถึงวันอุเวออกมาและกินกล้วย มาได้กินนมพร้อมกับบุญคุณยังล้นหลัง หายังเปรียบก็บ่ได้ พระคุณทานจั่งแม่นหลาย พ่อสิดีชั่วร้าย แม่สิดีชั่วร้าย อย่าสลายลบคุณเด้อพ่อแม่เด้อ นบจนมือนอเป็นงอน กะจั่งขอเด้อปานนั้นเน่ พ่อสิมีผิวพรรณ แม่สิมีผิวเก๋ หูตาเพ หน้าลาวเหี่ยว กายาเขียวบอบช้ำเน่ คันดำแลกะซ่างลาวเอ้ย นี่ อย่าประมาทก้าวร้าว อย่าถิ่มปล่อยให้ลอยหนี โยมเอ้ย แม่นบ่ดีปานใด พ่อแม่เฮากะย่อไว้เด้ บ่ควรลืม บ่ควรให้คนเฮาไล่ถิ่มพ่อแม่ และแม่นสิดำเด้อกำแล มุมเมาดอกเก่ามองเด้ เทศน์มื้อนี้ จื่อไว้เด้อพวกพี่น้องมวลมิตรไผก็ดี ถ้าพ่อแม่ตายเป็นผี หรือว่ายังเป็นคนอยู่ใส่นำกุมเน่ มือประนมย่อน้อม อันความม้อมกราบพ่อแม่ ก็อย่าสะลืมเด้อแท้ๆ สองเฒ่า พ่อแม่ตนจุมมือเด้อ แม่นสิรวยมากล้น ถ้าพ่อแม่บ่ถามหา บ่หัวซานำไผ ส่ำเกิดมาจากคนใหม่ เวรสินำมาใส่ ระวังเด้อ จักมื้อหนึ่งได้ยินฟ้าลั่นตึงเด้ คันกำต้องเด้ สิจ้องเอาเด้ ไผผู้ทอดถิ่มเจ้า พ่อและแม่บิดาโยมเอ้ย กำเสียนทันตา บาปเวรสินำใส่ ลืมอิหยังก็ลืมได้ อย่าหัดลืมไหลถิ่มพ่อแม่ สิเป็นบาปเด้งใหญ่แท้ บ่ลืมถิ่มเด้ ห้องแม่คิงนั่นล่ะนะเด้ คุณยายเอ้ เด้อ คุณโยมเอ๋ย เพิ่นว่าฟังธรรมนี้ฟังดีก็จึงฉลาด ฟังโอวาทของพระพุทธเจ้า ฟังแล้วเบื่อบ่เป็น บางคนมาฟังเล่นตามธรรมเนียมบ้านเพิ่น บ่คิดเห็นบ่อนใดดีฮ้าย ฝ่ายกระทำปล่อยจิตใจไปนำเสื่อลมแนวบ่แม่น คันพระเทศน์บ่แจ้ง ติเตียนซ้ำมาบ่ดี โดยบ่มีสติตั้งมาคอยจำเมิด เพิ่นว่ามาฟังธรรมซุมื้อ จักบุญนั้นอยู่ไส เพิ่นยังว่านั่นเด้ คันได้ฟังธรรมไปแล้ว อย่าสะฟังไปซื่อๆ ถือกระถือมั่น จำไว้มั่นทำ อย่าสิมาฟังเล่นฟังไปแล้วเสียเปล่า คันแม่นฟังแล้วบ่ฮู้บุญก็ได้ส่วนบ่หลายแม่ใหญ่น้อ วิญญาณแม่ลูกหลายตายบ่ได้แจกข้าว อยู่ที่โรงปลงไว้ตอนที่โสรตะรับผลของการกระทำที่ได้ทำกับผู้เป็นแม่แม่ใหญ่ ในที่สุดโสรตะถูกไล่ออกจากคูแม่ใหญ่ เมียตายป๋าลูกเต้าไปคนละทิศละทาง มัทนีก็บ่ได้แตกต่างแม่ใหญ่ ผัวมันก็ป๋าคือกันยาย มันปล่อยแม่ มันฮ้ายแม่ เหตุหยังจั่งได้ปะแม่ใหญ่ มันเป็นหมันติละอีผากนั่นใหญ่ มันบ่เว้า หรือว่ามันเว้ากับแม่บ่ดีหลาย ก็เลยบ่มีไผมาเกิดนำมันแม่ใหญ่ ผู้ผัวอยู่นำเขาเจ้าก็บ่อยู่ หนีไปอยู่ทางใหม่แม่ใหญ่ ในที่สุดสองพี่น้องก็เลยมาหากัน เพราะว่าอ้ายน้องนี่ก็ได้มา เรียกว่าฌาปนกิจผู้เป็นแม่ แล้วก็เฮ็ดตามฮีตตามคองเป็นไปแม่ใหญ่เนาะ อ้ายบวช น้องก็อุปัฏฐากอุปถัมภ์พระพี่ชาย แม่ก็อยู่ได้อยู่ดอกแม่ใหญ่เนาะ นี่เพิ่นว่าแก้วบ่ผัด 3 ปีเป็นแอ พี่น้องบ่แว่ 3 ปีเป็นอื่น เสื้อพี่น้องนอนใกล้อุ่นดน บัดนี้เรียนเชิญลูกหลาน คุณพระสงฆ์มณีแผงเข้ามาเด้อ ผู้ใดเป็นพี่เป็นน้องเป็นลูกเป็นหลานเข้ามาเด้อบัดนี้เด้อ ใครเป็นญาติเข้ามา จุดธูปจุดเทียนใส่พระเวร อาตมาสิเป็นตัวแทนคณะสงฆ์องค์แสดงธรรม เทศน์อัญเชิญดวงวิญญาณพ่อสงฆ์มณีแผง รับรู้รับทราบอนุโมทนาในกองกฐินทานมื้อนี้วันนี้ เชิญคณะญาติใครที่ว่างเข้ามา ขอเวลาจักหน่อย แล้วก็สิได้มีการแห่กองบวชองค์กฐิน ทั้งสองอย่างนี่แม่ใหญ่เนาะ แห่ตามฮีตคองประเพณี ขออภัยกับท่านทั้งหลาย เชิญลูกหลานเข้ามาเด้อ บัดตอนนี้พอแต่ตั้งนะโมแล้วสามที สิได้ว่าข้าสิฮ้องเรียกเอิ้นวิญญาณท่านดอกผู้ตาย ว่าดวงวิญญาณพ่อใหญ่สงฆ์มณีแผง พ่อสงฆ์เอ๋ย ยามเจ้าตายไปแล้ว พ่อใหญ่สงฆ์เอ๋ย บัดเจ้าตายไปแล้ว ถืกไฟเผาล้างจูดจิง มีแต่โกศกระดูกเจ้า เหลือแต่ฝุ่นกระดูกเจ้า ยังแต่รูปภาพเจ้า พอให้เมียลูกเต้า เขยไพร่แม่ใหญ่สี พร้อมลูกเต้าก็เอาไว้ถ้าลำเอียง พ่อใหญ่สงฆ์มณีแผงเอ๋ย พ่อใหญ่สงฆ์เอ๋ย บ้านเพิ่นออกไปให้ กะยังฮู้กลับมาบ้านเพิ่นนี่ ออกไปนา กะยังกู้ดอกเต้าบ้าน พ่อใหญ่สงฆ์เอ๋ย บัดว่าดวงวิญญาณของเด้อเจ้านี่ ไปทางใดมิดจิลี แม่ใหญ่สีของอยู่พี้ ลูกหลานของเด้ออยู่นี่ ของแล้วกะเป่าได้ พ่อสงฆ์เอ๋ย พ่อใหญ่สงฆ์เอ๋ย เห็นแต่หน้าพี่น้องอาย จักว่าพ่อน้อไปใส ค่ำแลงลงสั่งมามีดลูกคิดนำบ่มีแล้ว พ่อสงฆ์เอ๋ย เจ้าไป ทางนอดใดแล้ว บ่เห็นแวว บ่เห็นไง สั่งมาปากคุณแม่สี พร้อมลูกเต้าเขยไพเจ้าไว้ ให้ไทบ้านเพิ่นนั่งมน ว่าเชิญเด้อ ว่ามาเด้อ พ่อใหญ่ทรงมานี่แพ พ่อทรงมาเด้อ พ่อใหญ่ทรงมาเด้อ มาตามเสียงเด้อของศรัทธาโยม ที่ทรงของนั้นดังมุงมุงฮอดคุ้มเหนือคุ้มใต้ ได้ยินแล้วให้เต้ามาเอิ้น พ่อใหญ่ทรงมานี่แพง บัดพ่อตายไปแล้ว ไปเลยเลย พ่อใหญ่ทรงเอ้ย บัดพ่อตายไปแล้ว ไปเลยเลย โลดบ่ลามือ บ่คิดนำแม่ใหญ่สีเมียเจ้านี่นั่งอยู่บ้านนี่ ของแล้วกะจมหา พี่น้องเจ้ากะคิดฮอดหลาย แทบสิเป็นพวงบ้าให้หายอยู่มื้อวันศีล ถ้าได้ยินเสียงเจ้าหัวล้านนี่กล่าววอนเจ้าวันอื่นนี่ ว่ามาเด้อ ว่าเชิญเด้อ พ่อทรงมานี่แพง มาเด้อ เจ้าให้มาเอาโทษ ถ้าพ่อกำลังนอน วิญญาณท่านฟ้าวตื่น ขอให้ฟ้าวลุกขึ้น มาทาแป้งแล้วแต่งตัว พ่อทรงมาเด้อ มาแต่งตัวโกโก้ ขึ้นไปเบิ่งเทิงเวหา ไปเบิ่งฝูงเทวาอยู่สวรรค์วิมานกว้างนี่ ว่ามาเด้อ พ่อใหญ่ทรงมานี่แพง เจ้าให้มากินข้าวในพระเวร พ่อใหญ่ทรงวันนี้เพียมาเด้อ ไก่พ่อมังเด้อ กินข้าวในพระเวร ลูกหลานแต่ง มีกว่าออมและออมแกง มีฟักแฟงแตงน้ำเต้ากะไหลล้นนี่ คู่สุเนวนี่ เอื้องมื้อนี้พี่และน้องตกแต่งกฐินห้า ส่งไปหาดวงวิญญาณเจ้าอยู่สุขสบายบ้างนี่ ว่ามาเด้อ พ่อใหญ่ทรงมานี่แพง มาเอาบุญไปจ้าง โยมพี่บ้านท่านผู้ใหญ่ จ้างให้เพิ่นพาไป เทิงวิมานพันฟ้า ไปลองทางเบิ่งหน่วยดาว คิดกินเด้ง พ่อทรงเอ้ย คิดเห็นข้าวตั้งแต่กี้ เจ้านั้นอยู่เป็นคนเคยอาศัย แพงฮักดอกเพิ่งกันตะปองมวย เคยได้อาศัยช่วย ทำการงานก็ยังได้สร้างก่อ ค่ำแลงมา พอกินข้าวฮ่วมพาแม่ กินปลาดอกฮ่วมถ้วย ได้กินกล้วยดอกฮ่วมคือ พ่อใหญ่ทรงมณีแพงเอ้ย เจ้านี่ไกลไปนะ บ่คืนมา บ้านของเก่า แม่นไผๆ ก็กินตั้งแต่หน้าเจ้า บ่มีมื้อว่าเสียนในมื้อนี้ แม่ศรีมณีแพง พร้อมลูกเต้าพี่น้อง จึงได้แต่งดอกพาเวน เคนพระสงฆ์ที่ท่านหา มอบเคนไปหาเจ้า ให้เจ้ามากินข้าวในพาเวน ลูกหลานได้อุทิศส่งอานิสงส์ในมื้อนี้ถวายให้คู่สุแนว ถ้าเจ้ามาฮอดแล้วให้เจ้านั่งลงกินซะเด้อ ลูกหลานก็จึงย่อผ้ายกดอกแต่งผ้ามาวางตั้ง มีทั้งบังสุกุลพร้อมปัจจัย เงินทองลูกหลานได้อุทิศส่งเอาไปเป็นเนาะค่าจ้างทางไปขึ้นสู่สวรรค์เด้อพ่อเด้อ มีไปหมดตลอดสิ้นของเจ้ามักกะทานหา ผ้าไหมคำแพรวา เครื่องไทยทานพร้อม มีทั้งหอกฐินด้วยให้เป็นอาจเฮือนหอ เจ้านั้นมารอรับอย่าอยู่รนนานสาม คุณแม่ศรีมณีแพงกับทั้งพี่และน้องลูกหลานนี่ก็คิดฮอดหลาย แทบสิเป็นปวงบาม สาธุ สาธุ สาธุเด้อ มื้อนี้มวลลูกหลานก็คิดเห็นนา อนิจจังสังขาราใต้ลุ่มฟ้า มันบ่เที่ยงมอดแล้ว อย่าใจค่อยใจเยียง ตั้งสติเที่ยงมั่น สัญญาตั้งต่อบุญเด้อพ่อเด้อ พ่อสงฆ์มณีแพงเอ้ย ข้ามีชาติหน้าพุ้น บุญให้ต่อตามติดเด้อพ่อใหญ่เด้อ บังสุกุลโมทนาจงเกิดผลดลช่วย คอยอำนวยความสุขให้ดวงวิญญาณ คุณพ่อสงฆ์นี้จงสุขยิ่งสุขยิ่งแม่ศรี พร้อมลูกหลานเฮาอยู่พี้วิญญาณท่านอย่าห่วงหา กองกฐินมื้อหน้าถวายพระและเณรเทศน์ ให้ได้เป็นอานิสงส์ ส่งไปนำคนจงได้หนีไปพ้นอบายภูมิดอกทั้งสี่ ให้มีสุขอยู่ล้นกะไหลล้นละ เลื่อนประมาณพระทานในวันนี้ บาหัดลำมีจงเกื้อก่อมารับเอาสะเด้อ ดวงวิญญาณพ่อสงฆ์มณีแพงกองหมู่ตั้งอยู่ท่า อย่านานซาให้เต้ามา เอาละเนาะโยมเนาะ ในตอนนี้ดวงวิญญาณคงสิมาถึงแล้ว ถ้าแม่นเสียงแซวแซววิญญาณท่านอย่าสะตื้นลูกและหลานเลย กากโศกสะอื้นอย่าเข็ญเจ้านั้นเต้ามา ขอให้คุณโยมเจ้าเจริญพรดอกทั้งสี่ มีอายุวรรณังสุขัง พลังทั้งชาตินี้และชาติหน้า เอ้ย กะลุงปาม ให้อยู่ดีนั่นละเด้อ คุณยายเอ้ย สาธุ อันนิมนต์อาจารย์สุรชัย อำนวยพร อำลาพระจาก นิมนต์ มาตัวเก่งกำลังเข้า หลักไสแสสินำกันฟังธรรมนับว่าดนเติบแล้ว กำลังแถวสิไว้ลุง นะ พวกคนโยมกะสิโค้งกับเต้าเคียงหาใบน้ำแขนน้ำขา นั่งมากะโดนแล้วบางพองว่าเจ็บแอวปวดหลังฮอดบ่าไหล่ นั่งบ่ไหวดอกเจ้าขอเมือบ้านก่อนละเด้อนะ ก่อนสิกลับคืนเมือบ้านอาตมาจักได้อวยพรให้ จั่งว่าสา โอ้ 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 เด้อ ทุเด้อ โอ้ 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 สาธุเด้อ ให้เจ้าภาพท่านและญาติโยมทั้งหลาย จงอายุมั่นๆ ก็ให้ขวัญยืนๆ ราบรื่นผู้สุทานนะ ผู้ที่มาทำทานตลอดไตรมาสนี้ควรได้รับพร สาธุ มาเด้อ ไผสิส่งค่ารถ มาเด้อ สิเมือแล้วเด้อบัดนี้ อายุนั้นให้เจ้ายืนยาวมั่นพันกว่าปีความหลวง สัพพะเคราะห์ สัพพะโศก พะโรค พะภัยอันน้อยอันใหญ่ทั้งปวง เป็นปวดหัวปวดท้อง เป็นมาลองจองแจง เอ็งน้อยค่อยหาย อุบาทว์ภัยพยาธิให้ไกลห่างแสน ว่าทีฆายุโกโหตุ สัพพทาบุญจงมานำตุ้มมานำสดดอกนำซอยบุญจงมาก่อนเกี่ยวให้โยมเจ้าคู่สุคนนึกนะ อันนี้หลานกะสิได้ห่างยืนคำสิสั่งอำลา สุนิยาลงแสงบายนมาแล้ว ให้เอิ้นเอาหลานน้อย ขึ้นกับมือให้หัวมือ น้ำหมอกคำสิเปียกเปีย บายแล้วสิส่งพร จะละลงก่อนนี้จงสุขีเดิน พ่อใหญ่เด้อแม่ใหญ่สิไปเทศน์งานใหม่ ขี่รถยนต์ไปจากเจ้างานนาสิอวยมา สำหรับโยมแม่ป้ามาฟังเทศน์เรื่องให้ขึ้นกราบ เฒ่าพ่อลุงรอคอย รอคอย สิจมหาเวลาเศร้า โยมผู้สาวก็คือน้ำ อย่าลืมฉันพุทเทศน์สูง ฝากก็หวังส่งท้ายหมายมันที่อย่าลืม มื้อใดเด้อ มื้อใดฟ้ามืดครึ้ม แม่โยมห้ำคะนิ่งหาแน่เด้อ ฝากสัญญาณามบัตรให้โทรไปหาบ้าง โทรศัพท์หากก็ได้จดหมายไปแจ้งข่าว พวกผู้บ่าวผู้สาวมาฟังเทศน์มื้อนี้สมดำดังมาโด ให้มีแฟนผู้โกโก้ โลภหล่อหล่อนโมตา ถึงวิวาห์กินดองให้โทรไปหาบ้าง ฉันสิมาเทศน์ให้ เทศน์งานหยังล่ะ สิเทศน์ฮอดงานแต่ง งานแต่งเทศน์เรื่องอะไร ลาวดี เรวตะ ถ้าเป็นอาตมานี่เทศน์อยู่นี่ เทศน์อยู่นี่จนว่าฮอด 8 ทุ่มพุ้นก็บ่ตาย เทศน์อยู่นี่จนว่าฮอด 8 ทุ่มพุ้นก็บ่ตาย แต่ว่าขายนะบ่เพิ่มสิลงไว้ เจเวโล เด้อ ตอนนี้ถึงเวลา ตอนนี้ถึงเวลา อาตมาสิลาก่อน อาตมาสิลาก่อน คิดถึงบ่อนอยู่ยัง คิดถึงบ่อนอยู่ยัง แม่นละมานั่งละกะว่าโดน แม่นมานั่งกะว่าโดน ยกมือขึ้นบายบาย ยกมือขึ้นบายบาย แม่ยายเฉ ยกนำข่อยแน่ ข่อยสิเมือเด้อ เมือเด้อ ยกนำแน่ ยกมือขึ้นบายบาย ตาเว็นร้อนอ่อนหทัย คิดถึงแม่นไปไกล จากไปไกลจากอำลา ถือเป็นนายมเจ้าสุคน สมควรแล้วนะ สมควรแล้วนะ จะได้ลาจากญาติพี่น้องเฒ่าแก่ ทั้งพ้องผู้มานั่งเอ้ย ฟังธรรมเอาคอยสุขเอา เกิดผลจะได้เจ็บจนนักคอยมี สุขังพลังวันนังเอ้ยนี่ละนาโยมนานี่นา ละนากะโยมนานี่นา เด้อโยมเด้อ เด้อ เด้อโยมเด้อ ทึม ทึม เทสนาปริโยสาเน ในปริโยสารแห่งการเทศนา อิมินากตปุญเญนะ เดิมนาถบุญกุศลศรัทธา ที่ท่านสาธุชนทั้งหลาย มีคุณแม่ศรีมณีแผงนำพาญาติมิตรพี่น้องพวกพ้องบริวาร ได้สร้างน้ำทำบุญกฐินทานในวันนี้ ทุกคนทุกท่านทำบุญแล้วฟังธรรมแล้วอนุโมทนาแล้ว ขอให้เจริญในอายุวรรณะสุขพละตลอดถึงปฏิภาณธรรมสารสมบัติจงทุกที่ภารติการ ดังอาตมาภาพทั้งสามรูปได้แสดงพระธรรมาเห็นว่าสมควรแก่กาลเวลา เอวังก็มีด้วยประการฉะนี้แล